މިއަދުގެ ފައިނަލް މެޗުގެ ބައްދަލުކުރަނީ ހިންނަވަރު ހިރިޔާޔާ ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް. ރީނދޫ ކުލަޔާ ކަޅު ކުލަޔާގެ ޖޯޒީގަ ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް، ހުދު ކުލަޔާގަ ހިންނަވަރު ހިރިޔާ ޓީމް. ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، މި މެޗަށް ނިކުންނައިރު ފާއިތުވެދިޔަ އެންމެ ފަހުން ބޭއްވި ދެ މުބާރާތުގެ ޗެމްޕިއަނަކީ ކުޅުދުއްފުށީ ޓީމް. އެހެންނަމަވެސް މިފަހަރު މުބާރާތުގެ ގަވާއިދަށް ގެނައި ބަދަލަކާ ހެދި މިފަހަރު ޓީމްތައް މި ވާދަކުރަމުން ދެން ނުވަތަ އަތޮޅުތަކުގެ ޓީމްތައް ވާދަކުރަމުން މިދަނީ އަދި ކްލަބް ޖަމިއްޔާތަކުގެ ނަމުގަ. އެގޮތުން މިފަހަރު ކުޅުދުއްފުށީ ޓީމް މި ވާދަކުރަނީ ޒިގްޒެގް ޓީމްގެ ނަމުގަ، އަދި ހިންނަވަރު ޓީމް ވާދަކުރަމުން މިދަނީ ހިރިޔާގެ ނަމުގަ. މިދިޔަ އަހަރުވެސް ކުޅުދުއްފުށީ ޓީމާ ދެކޮޅަށް ފައިނަލްގަ ކުޅެފައިވާ ޓީމެއް ހިންނަވަރު ޓީމަކީ. އެހެންކަމުން ޔަގީނުން ވެސް މި ދެ ޓީމުގެ ފައިނަލެއް ހަމަ މިދިޔަ އަހަރުވެސް ފެނިގެން ދިޔައީ، މި އަހަރުވެސް ފެނިގެން މިދިޔައީ. މިދިޔަ އަހަރުގެ ފައިނަލް މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދާފަވަނީ ކުޅުދުއްފުށީ ޓީމް. ދެން މި މުބާރާތުގެ ފައިނަލް ދެ ޓީމް ދަތުރުކޮށްފައިވާ ގޮތަށް ބަލާލާއިރު، އަދި ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް ފައިނަލް ދަތުރުކޮށްފައިވަނީ ކުޅުނު ހަތަރު މެޗުން ވެސް މޮޅުވެގެން ވަރަށް ފުރިހަމަ ނަތީޖާތަކާ އެކު. އެއާ ހިލާފަށް ހިންނަވަރު ހިރިޔާ ޓީމް ފައިނަލް ދަތުރުކޮށްފައިވަނީ ކުޅުނު ހަތަރު މެޗުގެ ތެރެއިން ދެ މެޗުން މޮޅުވެ، ދެ މެޗުން ބަލިވެގެން. އަދި އެ ޓީމް ވަނީ މުބާރާތުގަ އެ ޓީމް އާ ދެކޮޅަށް ކުޅުނު ތިނަދޫ ހަވަރު ސްޕޯޓްސް ކްލަބާ ދެކޮޅަށް ކުޅުނު ދެ މެޗުން ވެސް މޮޅުވެގެން ފައިނަލް ދަތުރުކޮށްފަ. އެހެންކަމުން ޔަގީނުން ވެސް މިއަދުގެ ފައިނަލް މެޗް ވެގެން ދާނީ ވަރަށް ފޯރިގަދަ ބަލާހިތްވާ ފައިނަލް މެޗަކަށް ޔަގީން. އަދި މިހާރު ފެނިވަޑައިގަންނަވަނީ ޓީމް ލިސްޓް. އަދި ޒިގްޒެގް ކުޅުދުއްފުށީ ޓީމް. އަދި އެ ޓީމްގެ ޓީމް ލިސްޓަށް ބަލާލުމުން ހަމަ މިދިޔަ އަހަރު ވެސް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިންތަކެއް މިފަހަރު ވެސް އެބަ ހިމެނޭ. އޭގެ އިތުރުން ހަމަ ދެވަނަ އެޑިޝަނާ އަދި ފުރަތަމަ އެޑިޝަންގެ ބައެއް ކުޅުންތެރިން ވެސް އެބަ ފާހަގަކުރެވިގެންދޭ. ދެން ހިންނަވަރު ހިރިޔާ ޓީމަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ދާދި އެއްކަހަލަ މަންޒަރުތަކެއް ފެންނަމުން ދަނީ. ހަމަ މިދިޔަ އަހަރު އެ ޓީމަށް ކުޅުނު ބައެއް ކުޅުންތެރިންނާ އަދި މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފުރަތަމަ އެޑިޝަނާ އަދި ދެވަނަ އެޑިޝަނުން ފެނިފައިވާ ވަރަށް ތަޖުރިބާކާރު ކުރީގެ މަޝްހޫރު ކުޅުންތެރިންތަކެއް ވެސް ފެންނަމުން ދާކަން ފާހަގަކޮށްލަން. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރު މިއަދުގެ ފައިނަލް މެޗް ވަރަށް ފޯރިގަދަ ބަލާހިތްވާ ފަދަ ފައިނަލް މެޗަކަށް ވެގެން ދާނެ ކަމަށް ގަބޫލުކުރޭ. އަދި ފައިނަލް މެޗް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދިނުމުގަ އަދި އެނަލިސްޓެއް ގޮތުގަ ތަޖުރިބާކާރު ކޯޗް އަޙްމަދު ފަޔާޒް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ފަޔާ، މި ދެ ޓީމް ފައިނަލް ދަތުރުކޮށްފަ މިއޮތީ ވަރަށް ތަފާތު ނަތީޖާތަކާ އެކު. ހިރިޔާ ދެ މެޗުން މޮޅުވެ، ދެ މެޗުން ބަލިވެގެން. ޒިގްޒެގް ޓީމް މިއޮތީ ހުރިހާ މެޗަކުން ވެސް މޮޅުވެގެން. މައިގަނޑު ގޮތެއްގަ މި ދެ ޓީމްގެ ކުޅުމަށް ބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ މިހާތަނަށް ފެންނަމުން ދިޔައީ؟ މިހާތަނަށް މުބާރާތުގަ މި ދެ ޓީމް ކުޅުނު ދެ މެޗުގަ، ފުރަތަމަ މެޗުގަ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެ ޒިގްޒެގް ޓީމް ތަންކޮޅެއް ބޮޑަށް ޓީމެއް ގޮތުގަ އެކުލަވާލުން ވަރަށް ރަނގަޅަށް އެމީހުންގެ ފަސްޓް އެޑިޝަންގެ ތަޖުރިބާ ހުރި ކުޅުންތެރިންނާ ސެކަންޑް އެޑިޝަން ތަޖުރިބާ ހުރި ކުޅުންތެރިން ޓީމާ ގުޅިގެން ކުޅުންތައް ފެނުނު. ޓީމުން ތަންކޮޅެއް ކުޑަ ގޮތަކަށް ފެނިގެން ދިޔައީ. އަދި ފަހު މެޗުގަ އެތަން އަދި އެންމެ ފަހުން މި ދެ ޓީމް ބައްދަލުކުރި މެޗް 60 ޕޮއިންޓް، 63 ޕޮއިންޓުން ޒިގްޒެގް ކާމިޔާބުކޮށްފައިވަނީ އަދި 3 ޕޮއިންޓުގެ ތަފާތަކުން. އެހެންކަމުން ޔަގީނުން ވެސް ފައިނަލް މެޗަށް އަންނައިރު އެއީ ހިރިޔާ ޓީމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެސް ވެގެންދާނެ. ފަޔާ، ކުޅުންތެރިންނަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ފުރަތަމަ އެޑިޝަންގަ ފާހަގަކުރެވިގެން ދިޔަ މަޝްހޫރު ކުޅުންތެރިންތަކާ ދެވަނަ އެޑިޝަންގަ މިހާރު ވެސް މޮޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިންތަކެއް އެބަ ފާހަގަކުރެވިގެންދޭ. ދެ ޓީމަށް ބަލާއިރު ކުޅުންތެރިންގެ އެޑްވާންޓޭޖް ކޮން ޓީމަކަށް ބޮޑަށް މިއޮތީ؟ އަދި އެޑްވާންޓޭޖް އަޅުގަނޑަށް ހަމަ އޭތި މިންގަނޑަކަށް ބެލޭނީ ހަމަ 50-50އެއް. ދެން މެޗުގަ ކުރިއަށް ދާގޮތަކުން ދެން އިތުރަށް އެއްޗެއް ބުނޭ. އަޅުގަނޑު ވަކި ކޮޅަކަށް ހަމަ ވަކި ޕަސެންޓެއް ނެތް، ހަމަ 50-50އެއް ބުނާނީ. މި ދެކޮޅުގަ މިތިބަ ކުޅުންތެރިންނަކީ ހަމަ އެކްސްޕީރިއަންސް އަދި މިހާރު ކުޅޭ ކުޅުންތެރިން އެބަތިބި. އެކަމް ޒިގްޒެގަށް ބަލާއިރުގަ، ޒިގްޒެގުން ސްޓާޓް ކުރަން އަރާއިރުގަ ވެސް އެމީހުންގެ ރަށަށް ނިސްބަތްވާ ރަށު ދެ ކުޅުންތެރިން އެބަ މެޗް ސްޓާޓް ކުރަން އަރާ. އަދި ފަށައިގެން ޒިގްޒެގް ޓީމުގެ ކުޅުންތެރިން މަސައްކަތް ކުރަނީ. އަދި ޒަހީންގެ އަތުގައި ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި އަޅުމެން ކުރިން ފާހަގަކޮށްލައިފިން ހަމަ ދެ ޓީމުގެ ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް އެބަ ހިމެނޭކަން. ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ފުރަތަމަ ފަސް ކުޅުންތެރިން ތެރޭގަ ނެރެފަ ތިބި ކުޅުންތެރިންނަށް ބަލާލާއިރު، ހިރިޔާ ޓީމުގަ ތިބި ފަސް ކުޅުންތެރިން ތެރެއިން ހަތަރު ކުޅުންތެރިންނަކީ ކުރިން ހަމަ އަދި ފުރަތަމަ ޑިވިޝަންގެ ލެވެލްގަ އަދި އޭގެ ތެރެއިން ޒަހީން ދެވަނަ ޑިވިޝަންގަ ވަރަށް މޮޅަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން އަޅުމެންނަށް ފާހަގަކުރެވޭ ޖޯޒީ ނަމްބަރު 12 އަދި ޝާޒިން ގައުމީ ޓީމުގަ ވެސް އެންމެ ފަހުން ސާފް ގޭމްސް ކުޅެފައިވާ ކުޅުންތެރި އިބްތިޝާމް އަދި ޖޯޒީ ނަމްބަރު 4 ފުރަތަމަ ޑިވިޝަންގަ ޕޮލިސް ޓީމަށް ކުޅެފައިވާ ކުޅުންތެރި. އޭގެ އިތުރުން ޖޯޒީ ނަމްބަރު 7 އަދި އިއްބެ އިސްލާމިކް ސޮލިޑާރިޓީ ގޭމްސް ދިޔަ ގައުމީ ޓީމުގަ ހިމެނުނު ކުޅުންތެރި، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރި. އަޅުގަނޑުމެންނަށް ފުރަތަމަ ޑިވިޝަންގަ ނުވަތަ ދެވަނަ ޑިވިޝަން ނުކުޅޭ ކުޅުންތެރިޔަކަށް ފާހަގަ މިވަނީ ނާއިލް އެކަނި 6 ނަމްބަރު ހިރިޔާ ޓީމު. ރަނގަޅު. އަދި އަދީލް. ޓީމުން. ޒިގްޒެގް ޓީމަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ޒިގްޒެގް ޓީމުން އެންމެ ފާހަގަކުރެވޭ އެއް ކުޅުންތެރިޔަކީ އަދި ނަޖީލް، ޖާޒީ ނަމްބަރު 7، ދެވަނަ ޑިވިޝަނުގެ އެންމެ މޮޅަށް ކުޅެމުން އަންނަ އެއް ކުޅުންތެރިޔާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ހަމަ އެ ރަށުގެ ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް ކަމުގަ ޖާޒީ ނަމްބަރު 11 އައުޝަންއަކީ ފާއިތުވެދިޔަ ދެ އަހަރު މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމު ހޯދާފައިވާ ކުޅުންތެރިޔާކަން ފާހަގަކޮށްލަންޖެހޭ. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ދެވަނަ ޑިވިޝަނުން ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިންތަކެއް އެ ޓީމުން ފާހަގަކުރެވިގެންދޭ. އޭގެ ތެރޭގަ ބައެއް ކުޅުންތެރިން މެޗުގެ ކީޕަރ ފާހަގަކުރެވޭ. އަދި ޖާޒީ ނަމްބަރު 4 ހުސެންއަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ފުރަތަމަ ޕޮއިންޓް ކާމިޔާބުކުރީ ޒިގްޒެގް ޓީމުން. އަދި ފޮޔާ، މި ދެ ޓީމު މީގެ ކުރިން ކުޅެފަ ކުޅުމާ މި މެޗުގެ ފަށައިގެން ގޭމް ރާވާފައި ގޮތާ ބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ މި ފެންނަނީ؟ އަދި މާބޮޑު ތަފާތެއް ނުފެނޭ. ހަމަ ދެ ޓީމު ވެސް ހަމަ މެޗު ސްޓާޓް ކުރި. އެހެންނަމަވެސް ޒިގްޒެގުން ބޮޑަށް ހަމަ އެ މީހުންގެ އެންމެ ކީ ޕްލޭޔަރު ޖާޒީ ނަމްބަރު 4 ހުސެން ނިހާދު އޭނާގެ ބޭނުން ބޮޑަށް މި ހިފަނީ. އެހެންވީމަ އަނެއް ހިރިޔާ ދިމާވާނެ އެންމެ ބޮޑު ނުރައްކަލަކަށް ވާނީ އޭނަ ހުއްޓުވުން. ދެން އަދި ހަމަ އަނެއް ޒިގްޒެގް ޓީމްގެ 11 ނަމްބަރު އައުޝަން އޭނަ ލައްވާ އެތެރެއަށް ނުކުޅުވާ އެއްޗެއް އެއަށް ވަރަށް ވިސްނަންޖެހޭނެ. އެއީ އަދި ފެންނަ ފެނުމުގަ މި ގޭމް ގެންނަނީ ހަމަ ސެޓްކޮށްފަ މި ދެ ކުޅުންތެރިންނަށް ޒިގްޒެގުން. އަދި ފުރަތަމަ 3 ޕޮއިންޓާ އެއްކޮށް ހިރިޔާ ޓީމުން އަދި ފުރަތަމަ ސެޓް މި ކާމިޔާބު ކުރީ. 3-2 މިހާރު މިއޮތީ ހިރިޔާ ކުރީގަ. އެހެންކަމުން މެޗު ފޯރި ގަދަވެގެންދާނެ ކަމުގެ އިޝާރާތްތަކެއް މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އަދި ފްރީ ތްރޯ ފުރުސަތު މިއޮތީ ޒިގްޒެގް ޓީމަށް ލިބިފަ. އަދި ހިރިޔާ ކުޅުންތެރިން ކުރި ފައުލަކާ ގުޅިގެން ހިރިޔާގެ ޖާޒީ ނަމްބަރު 8 ޝަހީންގެ ފައުލެއް. ފްރީ ތްރޯއެއް ނޫން، ސައިޑް ބޯލް އެއް. މި މުބާރާތަކީ 2006 ވަނަ އަހަރު ތައާރަފް ކުރާ މުބާރާތެއް. 2006 ވަނަ އަހަރު ބޭއްވުނު ފުރަތަމަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފަވަނީ ވިލިނގިލީ ޓީމް އަދި ފައިނަލްގަ ފޯމްބްލޮކް ޓީމާ ވާދަކޮށްގެން. އޭގެފަހުން 2007 ވަނަ އަހަރު ކުޅުނު މުބާރާތުގެ ޗެމްޕިއަންކަން ކުޅުދުއްފުށީ ޓީމު ހޯދީ ދިއްދޫ، ހާލިސް ދިއްދޫ ޓީމާ ވާދަކޮށްގެން. އޭގެފަހުން 2008 ވަނަ އަހަރު ކުޅުނު މުބާރާތުގެ ޗެމްޕިއަންކަން އަދި އެންމެ ފަހުން ބޭއްވި މުބާރާތުގެ ޗެމްޕިއަންކަން ކުޅުދުއްފުށި ހޯދީ ހިންނަވަރު ޓީމް ބަލިކޮށްފަ. އެކަމަކު މި މުބާރާތަކީ ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފެނިގެން ދިޔަ މުބާރާތެއް ގޮތުގަ މިހާތަނަށް ފާހަގަކުރެވެމުން އައިސްފަވަނީ. ފުރަތަމަ މުބާރާތުގަ ކުޅުދުއްފުށި ޓީމް ވާދަކުރި އެހެންނަމަވެސް އެ މުބާރާތުގަ ކުޅުދުއްފުށި ޓީމް ވެގެން ދިޔައީ ހަމަ މުބާރާތުގަ އެންމެ އާދައިގެ ގޮތަކަށް މުބާރާތް ނިންމާލަން ޖެހުނު އެއް ޓީމަށް. އެހެންނަމަވެސް ޖެހިގެން އައި ދެ އަހަރު ޗެމްޕިއަންކަން ހޯދައިގެން ކުޅުދުއްފުށި މިއަހަރު މުބާރާތަށް މި ނިކުންނަނީ ޖެހިޖެހިގެން ތިންވަނަ ފަހަރަށް ތަށި ހޯދުމަށްޓަކާ. އެ އަޒުމުގަ ނުކުންނައިރު އެ ޓީމަށް ލިބިފައި އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މުބާރާތުގަ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން ރަނގަޅު ނަތީޖާތަކާ އެއްކޮށް ފައިނަލަށް އާދެވިފަ އޮތުން. ފޮޔާ، ދެން އާންމުގޮތެއްގަ މި ބަލިނުވެ އޮންނަ ޓީމަށް އޮންނަ ޕްރެޝަރެއް އޮންނަ ވާހަކަ ހަމަ ކުޅިވަރުގެ ތަޖުރިބާކާރުން އެބަ ބުނޭ. އެ ޕްރެޝަރ ކިހާވަރަކަށް ކުޅުދުއްފުށި ޓީމަށް އޮވެދާނެބާ؟ އެ ޕްރެޝަރ އޮންނާނެ. އޭގެ ނަތީޖާ ކަންނޭނގެ ދެވަނަ މެޗުގަ އެމީހުން 3 ޕޮއިންޓެއްގެ ތަފާތުން އަސްލު އަނެއް މި ފަރަގު ކުޑަކޮށްގެން ގޭމް ކުޅެ ނިންމާލީ. އެހެންވީމަ ޒިގްޒެގް ޓީމަށް ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވާނެ. އެމީހުން އައީ މެޗަކަށްވުރެ މެޗެއް އިމްޕްރޫވް ވަމުން އައިސް، ރަނގަޅު ކުރަމުން އައިސް، ލީގުގެ އެންމެ ފަހު މެޗުގަ ޒިގްޒެގާ ކުޅުނު މެޗު 3 ޕޮއިންޓުގެ ތަފާތަކުން މޮޅުވެގެން ދިޔަ. އެހެންވީމަ ވަރަށް ބޮޑު ޕްރެޝަރެއް އެމީހުން ކުޅޭނީ. އަދި ފުރަތަމަ މި ދެ ޓީމު ބައްދަލުކުރި މެޗު، ފުރަތަމަ ބުރުގަ ކުޅެވުނު މެޗު 46 ޕޮއިންޓު، 61 ޕޮއިންޓުން ޒިގްޒެގް ކާމިޔާބުކޮށްފަ ވަނީ. އެހެންކަމުން ދެވަނަ މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކައިގެން މި 3 ޕޮއިންޓަށް ތަފާތު ކުޑަކުރެވިފަ އޮތީ. ހަމަ ޔަގީނުންވެސް މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. މި މެޗާ ކުރިމަތިލާއިރު އެ ޓީމަށް ލިބިފައި ސްކޯ މެޗް ހަމަ 3-2ގަ. ދެންވެސް އަޅުގަނޑުމެންނަށް ކޮޓެއް ވައްޓަން މަސައްކަތް ކުރިތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ހިރިޔާ ޓީމަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވެ ރިންގު ޖެހިފަ މައްޗަށް ދިޔައީ. އަދި މެޗުގަ ފެންނަމުންދާ ކުޅުންތެރިންނަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ކުރިން ފާހަގަކޮށްލި ފަދައިން ވަރަށް ތަޖުރިބާކާރު ހަމަ އާންމުގޮތެއްގަ ދެވަނަ ޑިވިޝަންގެ މެޗަކަށްވުރެ ހަމަ ރަނގަޅު ފެންވަރުގެ ކުޅުމެއް ހަމަ ފެނިގެން ހިނގާދާނެ ކަހަލަ އިޝާރާތްތަކެއް މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަ ދޭ. ހާއްސަގޮތެއްގަ މި ތިބި ކުޅުންތެރިންނަކީ ވަރަށް ތަޖުރިބާކާރު ހަމަ ފުރަތަމަ ޑިވިޝަންގަ ކުޅެފަވާ އަދި މިހާރުވެސް ކުޅެމުންދާ ބައެއް ކުޅުންތެރިން ހިމެނޭތީ ހަމަ އަޅުގަނޑުމެންނަށް މެޗުގެ ފޯރި ގަދަވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި ޖާޒީ ނަމްބަރު 4 ހުސެންގެ ބާސްކެޓް ވަރަށް ހުސްކޮށް ހުރެ ހުސެން ކާމިޔާބު ކުރީ. ކިހިނެއްތޯ ފޮޔާ މިހާތަނަށް އައިއިރު ގޭމް ގޮތްވަރާ މި ކުޅުމުގެ ސްޓައިލާ ވައްޓަފާޅި ކިހިނެއްތޯ؟ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ހަމަ ދެންނެވި ފަދައިން އެމީހުންގެ ކީ ޕްލޭޔަރ ހުސެން ނިހާދު ނަމްބަރު 4. އޭނަ އެއީ މުޅި ޓީމުގެ އަސްލު ސްކޯރިން މެޝިނަކީ. އެ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. އޭނައަށް ވަރަށް އިސްކަން ދޭންޖެހޭނެ ހިރިޔާ ޓީމު. މިހާރުވެސް ގޭމްގަ އެ ދިޔަ ހިސާބުން އެއިން ދެ ސްކޯ ވެސް ހަމަ އޭނަ އިންދީ ކޮށްފަ ޓީމު. އޭނައަށް ވަރަށް އިސްކަމެއް ދޭންޖެހޭނެ. ދެން އަނެއްކާ ޒިގްޒެގް ޓީމުން އޭރިއާ ތެރެއަށް ކުރިއަށް ޕާސް ދީގެން ކުޅޭ ކުޅުން އެ ވަރަށް ފާހަގަ ކުރެވޭ. ހަމަ އެއާއެކީގަ އަނެއް ހިރިޔާ ޓީމް ޖޯޒީ ނަމްބަރު 7 އިއްބެއާ އިބްތިޝާމް މި ދެ މީހުން ވެސް ވަރަށް ވިސްނަން ޖެހޭނެ. އިއްބެއަކީ ވަރަށް ރަނގަޅު ކޮންޓްރޯލާއެއް، ޓީމް ލައްވާ ކުޅުވުމުގަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް އިއްބެއަކީ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން އިއްބެއަކީ ކުރިން ސިފައިންގެ ޓީމަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. އަދި އޭގެ އިތުރުން ހަމަ އިސްލާމިކް ސޮލިޑާރިޓީ ގޭމްސް އަދި ގައުމީ ޓީމްގަ ކުޅެފަވާ ކުޅުންތެރިއެއް. އެގޮތުން ބަލާލާއިރު، ގައުމީ ޓީމަށް ކުޅެފަވާ ދެ ކުޅުންތެރިން ހިރިޔާ ޓީމު ތިބުމަކީ ހަމަ އެ ޓީމަށް ލިބިފަވާ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވެގެން ދާނެ. ތަޖުރިބާ ގޮތުން ބަލާއިރު ވަރަށް ބޮޑު ފައިދާއެއް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އިއްބެ ބޯޅައާއެކު ދާއިރު ނިޝާން މަސައްކަތް ކުރަނީ. ހިރިޔާ ޓީމުގަ ދެ ހުސެން އެބަ އުޅޭ، ޖޯޒީ ނަމްބަރު 15 ހުސެން އަލީއާ ޖޯޒީ ނަމްބަރު، ޒިގްޒެގް ޓީމުގަ ދެ ހުސެން، 4 ހުސެން ނިހާދު ހަރަކާތްތެރިވަމުންދާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ޝަނޫ، އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން، މިއަދުގެ މެޗުގަ މިހާތަނަށް ދިޔައިރު، ހިރިޔާ ޓީމުން އަސްލުގަ ޓީމެއް ގޮތުގަ ކުޅެން އެމީހުންނަށް އަދިވެސް މަސައްކަތް ނުކުރޭ. މުޅިން ޓާންއޯވަރ މި ބަދަލުވަނީ. ހަމަ ބޯޅަތައް ޒިގްޒެގް ޓީމުން ވަރަށް ކާމިޔާބުކަމާއެކީ އަތުލައިގަނެގެން މި އަންނަނީ. އެ އަޅުގަނޑު ހަމަ ފާހަގަކުރި ކަމެއް. ޓީމް ވޯކް ތަންކޮޅެއް ދަށްކަމަށް ފާހަގަކުރެވޭ މި މެޗުގަ މިހާތަނަށް މި އައިއިރުގައި. ދެ ޓީމުގެ ބެންޗަށް ބަލާއިރު، ދެ ޓީމު ބެންޗުގަ ހަމަ ތިބި ފުރަތަމަ ޑިވިޝަންގަ ފާހަގަކޮށްލެވިފަ ތިބި ކުޅުންތެރިންނާ އަދި ހަމަ ދެވަނަ ޑިވިޝަންގަ ކުޅެފަ ތިބި ބައެއް ކުޅުންތެރިން އަދި ހަމަ އެ ރަށުން އައިސް ތިބި ހަމަ ރަނގަޅު ކުޅުންތެރިންތަކެއް އެބަ ފާހަގަކުރޭ. ކިހިނެއްތޯ ދެ ޓީމު ބެންޗަށް ބަލާއިރު ކޮން ޓީމަކަށްތޯ ބޮޑަށް ރަނގަޅު ބަދަލުތަކެއް ކުރެވެން ހުރީ؟ ދެ ޓީމު ބެންޗަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ ޒިގްޒެގް ޓީމުގެ ބެންޗަށް ބަލާލާއިރު އެމީހުންގެ ފުދޭވަރަކަށް ބެންޗު ރަނގަޅުހެން. އެއީ ވޭތުވެދިޔަ ދެ އަހަރު ރަށު ޓީމުގަ ކުޅެ އެ ހުރިހާ ތަޖުރިބާއެއް ލިބިފަ ތިބި ކުޅުންތެރިން އެބަ ތިބި. އެއާ ހިލާފަށް ހިރިޔާ ޓީމުގަ ބެންޗުގަ ދެތިން ކުޅުންތެރިޔަކު އެބަ ތިބި، ދެން ތިބީ ވަރަށް އާ ކުޅުންތެރިން. އަދި ބެންޗަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހާއްސަ ގޮތެއްގަ ޒިގްޒެގް ޓީމުގެ ބެންޗުގަ ޖޯޒީ ނަމްބަރު 10 އަދި މުހައްމަދު ހަސަން. އޭނައަކީ މި މުބާރާތް ބާއްވަން ފެށީއްސުރެ މުބާރާތުގެ އެންމެ މޮޅު ތިން ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނެމުން އަންނަ ކުޅުންތެރި. ފާއިތުވި ތިން އަހަރު ވެސް އެންމެ މޮޅު ތިން ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނުނު ކުޅުންތެރި. މީގެ އިތުރަށް ޖޯޒީ ނަމްބަރު 8 އާދަމް މުހައްމަދު މިދިޔަ އަހަރު އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ހިމެނުނު ކުޅުންތެރިއެއް. އެކަމަކު ޔަގީނުންވެސް އެ ޓީމުގެ ބެންޗުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް އޮތީ. މީގެ އިތުރުން ހަމަ ފުރަތަމަ ޑިވިޝަންގަ ކުޅެފައިވާ އަލީ ފަޔާޒް އަދި ކުރިން ފުރަތަމަ ޑިވިޝަންގަ ކުޅެފަ ފަހުން ދެވަނަ ޑިވިޝަންގަ ވަރަށް މޮޅު ކުޅުންތެރި އަލީ ސޮފީހު ސާމިރަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން. ޔަގީނުންވެސް މި މެޗުގަ އަދި ފަހުކޮޅަށް ދާއިރު އަޅުގަނޑުމެންނަށް މި ކުޅުންތެރިން އަދި ފެނިގެން ދާނެ. އަދި ސްކޯ ބަލާއިރު ހަމަ ދެންމެ ޒިގްޒެގުން ސްކޯ ކުރިތަނާ ހަމަ އަނެއްކާ ހިރިޔާ މިއޮތީ ސްކޯ ކޮށްފަ. ނަތީޖާ ހަމަ މިއޮތީ އެންމެ ޕޮއިންޓެއްގެ ފަރަގުގަ 7-5ކުން ޒިގްޒެގް މިއޮތީ ކުރީގަ. ނިހާދު. ތެރޭގަ. ފައުލް ކޮށްފަ ނިހާދު ވަންނަން އެހެންތޯ؟ މަޑުމަޑުން ހިރިޔާ ޓީމް އެބަ ގޭމް ތެރެއަށް ވަންނަން ފަށާ، އެތެރެއިން ހާއްސަކޮށް ކުޅެން މަޑުމަޑުން އެބަ އެމީހުން މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް އަދި ހަމަ މެޗުގެ މިދިޔަ އެންމެ 4 މިނެޓް. އެހެންވީމަ އަދި އެ އުޅެނީ ހަމަ ދެ ޓީމަށް ވެސް ރަނގަޅަށް ގޭމް ތެރެ ކޮންޓްރޯލް ކޮށްލަން ކުޅެން ނުކުޅެވިގެން. ޒަހީންގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. އެއާއެކު ސްކޯ 6-6ކުން މި އެއްވަރުވީ. އަދި މި ފްރީ ތްރޯ ކާމިޔާބު ވެއްޖެ ނަމަ، ލީޑު ލިބޭނެ ފުރަތަމަ ފަހަރަށް. އަދި ހިރިޔާ ޓީމްގެ ނަމްބަރ 8 ޒަހީންބެ މިހާރު މަޑުމަޑުން އެތެރެއިން ތަންކޮޅެއް ޕްރެޝަރ ކުރަން ފަށާފި ޒިގްޒެގް ޓީމަށް. ވަރަށް ގިނައިން އޭނަ ޝޫޓް ކޮށްގެން ކާމިޔާބު ކުރަން އެބަ މަސައްކަތް ކުރޭ. ހަމަ އެގޮތަށް ޒިގްޒެގް ޓީމްގެ އެތެރެއިން މި ކުޅޭ 15އާ 11އާ ހަމަ ތަންކޮޅެއް ބޮޑު ދެ ކުޅުންތެރިން. ބޮޑު ދެ ކުޅުންތެރިން. މި ދެ ކުޅުންތެރިންނަށް ޕާސްކޮށްގެން މިހާތަނަށް އައިއިރުގަ ޖުމްލަ ހަތަރު ފައުލް ހިރިޔާ ޓީމުން ކޮށްފި. އެހެންވީމަ މީގެ މާނަޔަކީ އަދި ކުރިއަށް ދާވަރަކަށް މި ފައުލް ޕްރެޝަރ ބޮޑުވާނެ ހިރިޔާ ޓީމަށް. އާދެ، ހޯލު ކަރަންޓު ދިއުމާ ގުޅިގެން މި މެދުކަނޑާލީ. މިހާރު ކުއްލިއަކަށް ކަރަންޓު ދިޔައީ. ޒުވާނުންގެ މަރުކަޒުން ކަރަންޓު ދިއުމާ ގުޅިގެން އަޅުމެން ލައިވް ކުރާ ވަގުތުކޮޅަކަށް މެދުކަނޑާލުމަށްފަހު، އަނެއްކާވެސް ކަރަންޓު އައުމާ ގުޅިގެން އަދި މެޗު ފެށަން ތައްޔާރުވަމުން ދަނީ. އަދި މެޗް މެދުކަނޑާލިއިރު 6-6ކުން ދެ ޓީމު އޮތީ އެއްވަރުވެފަ. ކުޅެމުން މިދަނީ ހަތަރުވަނަ އެޓޯލް ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މެޗުގައި ވާދަކުރަނީ ޒިގްޒެގާ ހިރިޔާ. މި މެޗުގެ ކުޅުން ފަށައިގެން މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 7 މިނެޓުގެ ކުޅުން ނިމިފަ. ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 3 މިނެޓެއް ހާއިރުގެ ކުޅުން. މި ކުއާޓާގެ ފުރަތަމަ ކުއާޓާ ކުޅުން ކުރިއަށް މިދަނީ. އަދި 7-6ކުން ސްކޯރ މިއޮތީ އެއްވަރުވެފަ. ފަޔާ، އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދިޔައީ ފުރަތަމަ ގާތްގަނޑަކަށް 7 މިނެޓަށް ބަލާއިރު މުޅިއެކު 12 ޕޮއިންޓް ދެ ޓީމަށް މިއޮތީ ހޯދިފަ. ސްކޯ ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ. ކޮބާތޯ މީގެ މައިގަނޑު ސަބަބަކީ؟ އެ ހަމަ ފައިނަލް މެޗެއް ވީމަ ފުރަތަމަ ހަމަ ދެ ޓީމް ވެސް ވަރަށް ޕްރެޝާގަ ނުކުންނާނެ. އެހެންވީމަ އެއް ޓީމަކަށް ވެސް އަދި ރަނގަޅަށް ގޭމް ކޮންޓްރޯލް ކޮށްލެވޭގޮތް ނުވެގެން ހަމަ އެ ދަނީ. އަދި އަޅުގަނޑަށް ހީވަނީ މީގަ ހަމަ ތާޑް ކުއާޓާގަ ހެން މެޗުގަ ރަނގަޅު އޮއެވަރެއް ދާނެ ގޮތެއް އެއްޗެއް ބުނެލަން ވެސް އެނގޭނެ. މިހާރު ހަމަ ވަރަށް ޕްރެޝާގަ ހަމަ ދެ ޓީމް ކުޅެނީ. ސައިޑް ބޯލެއް ހިރިޔާ ލިބުނު އޮތީ. ދެންމެ ޒިގްޒެގް ކާމިޔާބު ކުރަން އުޅުނު އެޓޭކް ކާމިޔާބު ވާގޮތެއް ނުވި. ނާއިލް. ނާއިލަކީ މި މުބާރާތުގެ ރަނގަޅު ކުޅުން ދައްކާފަ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މީގެ އަޅުމެންނަށް ކޮމްޕިޓިޝަން ލެވެލްގަ ނޫނީ ދެވަނަ ޑިވިޝަން ލެވެލްގަ ފާހަގަކުރެވިފަ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް މި މުބާރާތަށް ބަލާއިރު ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރިއެއް. އެހެންވެސް ނާއިލްގެ 3 ޕޮއިންޓެއް ފެނިގެން ދިޔައީ. ކިހިނެއްތޯ ނާއިލްގެ ކުޅުން މި މުބާރާތުގަ ފެނިގެން މިދިޔައީ؟ ނާއިލަކީ އަޅުގަނޑު ފާހަގަކުރެވިފަ ގޮތުން ވެއްޖިއްޔާ މި ބޭއްވުނު ހުރިހާ މުބާރާތެއްގަ ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ. އަދި ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑު މައުލޫމާތު ނުވާކަމުގަ ވާނަމަ، މުބާރާތުގެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭ ކޮންމެ ފަހަރަކު ހިމެނޭ ކުޅުންތެރިއެއް. އޭނަ މި މުބާރާތަކީ އާ މުބާރާތަކަށް ނުވާނެ. އެހެންވީމަ އޭނަ މިއަދު މެޗުގައި ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ހަމަޖެހިގެން ކުޅެމުން އެދަނީ. މިދިޔަ އަހަރު މުބާރާތުގަ ހަމަ ހިންނަވަރު ޓީމުން ފެނިގެން ދިޔަ ކުޅުންތެރިއެއް ނާއިލަކީ އެ މޮޅު ފަސް ކުޅުންތެރި ތެރޭގަ ހިމެނިގެން ދިޔަ ކުޅުންތެރިއެއް. އޭގެއިތުރުން މިފަހަރުގެ މުބާރާތުގަ ނާއިލް ވަނީ ހިރިޔާޔާ އަދި ހަވަރު ބައްދަލުކުރި މެޗުގަ މޮޅު ކުޅުންތެރިޔާގެ މަގާމު ހޯދާފައިކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ނާއިލްގެ މުހިންމުކަން ޓީމަށް ވަރަށް ބޮޑުކަން ވެސް ފާހަގަކުރެވޭ. ސްކޯ މިހާރު މިއޮތީ 7-9ގަ، ހިރިޔާ މިއޮތީ ކުރީގަ. ދެން ހިރިޔާޔަށް މި މެޗުގަ ލިބުނު އެންމެ ރަނގަޅު ލީޑު މިހާރު މިއޮތީ ލިބިފަ. އަޅުމެންނަށް ކުރިން ފެނިގެން ދިޔަ 3-2ކުން ހިރިޔާ ލީޑުގެ މަންޒަރު ފެނިގެން ދިޔަ. އޭގެ ފަހުން އަދި ހިރިޔާ ލީޑު ނުލިބި ގިނަ އިރުތަކެއް ވުމަށްފަހު މިހާރު މިއޮތީ ދެން ހިރިޔާޔަށް ރަނގަޅު ލީޑެއް އަދި އެ ޕޮޓުގެ ލީޑެއް ލިބިފަ މިހާރު މިއޮތީ 3 ޕޮއިންޓަށް ބަލާލާއިރު. އަދި މޫވިންއެއް ސާޖިންގެ، ސާޖިންއަކީ އެންމެ ފަހުން ބޭއްވުނު ސާފް ގޭމްސްގަ ރާއްޖޭގެ ގައުމީ ޓީމުގެ 12 ކުޅުންތެރިން ތެރޭގަ ހިމެނިގެން މުބާރާތުގަ ކުޅެފައިވާ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ފަޔާ، ދެން މިހާރު ކޯޓުމަތީ މިތިބި ކުޅުންތެރިންނަށް ބަލާލާއިރު ދެން އެންމެ މަޝްހޫރު ނުވަތަ އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިޔަކަށް މިހާރު މިހިރީ ސާޖިން. ކިހިނެއްތޯ ސާޖިންގެ ކުޅުން މި މުބާރާތުގަ ފެނިގެން ދިޔައީ؟ މި ފާހަގަވި ގޮތުގަ މި މުބާރާތުގަ އޭނަ އަސްލު ޓީމާއެކީގަ ދެންހެން ޕްރެކްޓިސްތަކެއް ކޮށްގެނެއް ނޫން އެހެރީ ކުޅެން ނުކުމެފަ. އެހެންވީމަ އަސްލު އޭނަގެ ކުޅުން އަޅުގަނޑުމެންނަކަށް މުބާރާތުގަ މާބޮޑަކަށް ފާހަގައެއް ނުވޭ. އެހެންނަމަވެސް އޭނަގެ މޮޅު ކުޅުންތެރިއެއްވީމަ އެ ފެންވަރުގަ ކުޅޭނެ. އެކަމް ޓީމާ އެކީ ގުޅިގެން ރަނގަޅު ފެންވަރެއްގަ ކުޅެމުން ދާތަނެއް އަޅުގަނޑުމެންނަށް އަދިއެއް ފެނިފަކާ ނެތް މި މުބާރާތުގަ. އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ ވާ ކަމެއް ސާޖިންގެ ފަރާތުން. ޕްރެކްޓިސް ޓީމާ އެކީގަ ނުކުރެވި ދިޔަ ތަންކޮޅު. އަދި ޒިގްޒެގް ޓީމަށް ވަރަށް ބޮޑު މައްސަލައެއް މިއޮތީ ކުރިމަތިވެފަ. އަދި އެ ޓީމް އަދި ފަސްޓް ފައުލް، އެ ޓީމް އޮތީ ފައުލް އައުޓް ވެފަ. އެހެންކަމުން ކޮންމެ ތަނަކުން ފައުލް ކުރި ކަމުގަ ވީނަމަވެސް ފްރީ ތްރޯ ފުރުސަތު ލިބޭނެ. ދެންމެ އަދި އިއްބެ ބޯޅަ ހިފައިގެން ދާގަނޑު ތެރޭގަ ނިޝާން ފައުލް ކުރި ކުރުމުގެ ސަބަބުން އޮތީ އިއްބެއަށް ފްރީ ތްރޯ ލިބިފަ. އަދި ނިޝާންގެ ތިންވަނަ ފައުލް މި ހަމަ ޔަގީނުންވެސް ފުރަތަމަ ކުއާޓާގެ މިހާ ކުރީކޮޅު ޓީމަށް ކުރިމަތިވެދާނެ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެގެންދާނެ. ނިޝާނަކީ ހަމަ ޓީމުގެ ފުރަތަމަ ފަހެއްގެ ކުޅެން އެރި ކުޅުންތެރިއެއް. ކިހާވަރެއްގެ މައްސަލައެއްތޯ މިހާ ކުރީކޮޅު ތިން ފައުލް ވުމުން؟ ޓީމް މިހާ ކުރިން ތިން ފައުލް ވުމަކީ އަސްލު ވަރަށް ބޮޑު ޕްރެޝަރެއް. އަސްލު ކުރިން ޝަނޫނުވެސް ފާހަގަކުރި ފަދައިން ޕްރެޝަރ. މިހާރު މި މަޑުމަޑުން ޕްރެޝަރެއް މި އަންނަނީ ޒިގްޒެގް ޓީމް މުބާރާތުން ހުރިހާ މެޗަކުން މޮޅުވެ ފައިނަލް މެޗާ ހަމަޔަށް އައިއިރުގަ އެމީހުންނަށް އެންމެ ފަހު މެޗުގެ ތަފާތު ކުޑަވީމަ އެ ޕްރެޝަރ މި އަންނަނީ. މިހާރުވެސް ކޮންމެ ގޮތެއްވިޔަސް އެ ޓީމްގެ ފައުލް ރޭޓަށް ބަލާއިރު މިދިޔަ ތިން ފައުލް ވެފަ، އެއް ކުޅުންތެރިޔަކު މިދިޔަ ތިން ފައުލް ވެފަ. އެހެންވެ މި ޕްރެޝަރ އަދިވެސް ހަމަ ބޮޑަށް ހަމަ މި ޓީމަށް ކުރިމަތި ވަމުން މިދަނީ. އަދި ނިޝާން ބަދަލުކޮށްލީ މި ނިޝާންގެ ބަދަލުގަ ނިޝާންއާ ނަޖީލާ ދެ ކުޅުންތެރިން އަދި ބަދަލުގަ މި ކުޅެން މިއެރީ ސޮފިޔާ މޯޑު. އަދި ޖާޒީ ނަމްބަރު 10 މޯޑުއަކީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން މި މުބާރާތުގަ ވަރަށް ރަނގަޅަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. ޕީޖީގެ ތިން މިހާރު މުބާރާތުގެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނިފަވާކަން ފާހަގަކޮށްލެވޭ. ނިހާދު، އަލީ ފަޔާޒް. މި ބޯޅަ ރިންގު ތެރޭގަ އެނބުރިފަ މި ނިކުތީ. އެހެންނަމަވެސް ފައުލް ވެފަ މިއޮތީ. ދެންމެ ވެއްޓުނުނަމަ ވަރަށް ކާމިޔާބު ވާނެ އެހެންނޫންތޯ؟ ފައުލް ބާސްކެޓަކަށް 2 ޕޮއިންޓް ލިބިފަ އިތުރަށް 1 ޕޮއިންޓް ކުރުމުގެ ފުރުސަތު ހުޅުވިގެން ދާނެ. ދެން ޝަނޫން، އަޅުގަނޑަށް މިހާރު ކުޑަކޮށް ފާހަގަކުރެވޭ އެބަ ހިރިޔާ ޓީމުން ކުޑަކޮށް ރީބައުންޑަށް މާ ގިނަ ކުޅުންތެރިން ވަނީމަ، ޒިގްޒެގް ޓީމު ފާސްޓް ބްރޭކަށް ބޯޅަ ހިފާ މަޑުމަޑުން އަރާތަން. އެހެންނަމަވެސް ވަގުތު މާ ގިނަ ވަގުތެއް ނެތް. އެއީ އެކަމް ވަރަށް ނުރައްކާ ވާނެ ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ތަންކޮޅެއް ވިސްނާފިއްޔާ. ރެފްރީ މަޝްވަރާ ކޮށްލަނީ ސްކޯ މޭޒާ. ރެފްރީ މަޝްވަރާ ކޮށްލަނީ މިހާރު. ހީވަނީ އިދާރީ ގޮތުން ކޮންމެސް ކަމެއް ބަލާލަން ބޭނުންވަނީ ކަންނޭނގެ ރެފްރީ. އަދި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހިރިޔާ ޓީމުގެ ކޯޗް އިލްޔާސް އަދި އިތުރު ޕޮއިންޓަކަށް ކަހަލަ ގޮތަކަށް މި އެޕީލް ކުރަނީ. އެހެންނޫންތޯ ފަޔާ؟ ނޫން، އެހެން ނޫން. ފައުލް. އަސްލު އަނެއް މި ޒިގްޒެގް ޓީމުން ދެއްތޯ އަނެއް ޝޫޓް ކުރީ. އެހެންވީމަ އޭގެ ކޮންމެސް ވަރަކަށް އޮޅުމެއް އުޅުނީ ކަންނޭނގެ. ރިންގު ތެރޭގަ އެނބުރިފަ ބޯޅަ އައީ ބޭރަށް. ނުވެ ވެއްޓޭ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާމު ދެ ތްރޯ އެއްލަން ލިބޭނެ. އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކޮންމެސް އެރައެއް ކަންނޭނގެ މިއައީ މާ ރަނގަޅަކަށް. ދެ ބާސްކެޓް ތެރެއިން އެއް ބާސްކެޓް މި ކާމިޔާބު ކުރެވުނީ. އަދި 10 އިން 11. މިއޮތީ ކައިރިކޮށްލާފަ. އެކާވެސް ޒިގްޒެގް ޓީމު ލީޑުގަ މިއޮތީ ހިރިޔާ. ޒަހީން. ޒަހީނަށް ވަރަށް ރީއްޗަށް ވައްޓާލަން ލިބުނު. އެހެންނަމަވެސް ތަންކޮޅެއް ބާރަށް އެއްލުނީ ޒަހީނަށް. ޒަހީން މިކަހަލަ ކުޅުންތެރިޔަކު އެހިސާބުން ވައްޓާނެ ހެން ބަހެއް. އަޅުގަނޑު ހަމަ ފާހަގަކުރި ފަދައިން ހަމަ ހިރިޔާ ޓީމަށް މި ދިމާވާ މައްސަލައަކީ އެމީހުން އެތެރެއިން ކުޅެން އުޅޭ ބޯޅަ ގެއްލުނީމަ ޒިގްޒެގް ޓީމުން މި ހަދަނީ ފާސްޓް ބްރޭކް. ދެންމެ ކާމިޔާބު ކުރި އަދި ލީޑް ނެގީ 12-11. މިހާރު ލީޑުގަ އޮތީ. އަނެއްކާވެސް އެ ބާސްކެޓް މިސްވެގެން ދިޔައީ. އެ މިސްވާ ވަގުތު ހިރިޔާ ޓީމުގެ ތިން ކުޅުންތެރިން އެބަތިބޭ އޭރިއާ ތެރޭގަ. ހަމަ މިކޮޅުން ރީބައުންޑް ނަގާއިރަށް ހުސެން ނިހާދަށް މި އެއްލަނީ ވަރަށް ދިގު ބޯޅައެއް. އޭނާ އަންނަ ގޮތަށް ސްކޯ ކުރަނީ ނޫނީ ފައުލް މި ހޯދަނީ. އެއީ ޕްރެޝަރަކަށް ވާނެ. އެ ތަންކޮޅަށް މިހާރު ހިރިޔާ ޓީމު ވަރަށް ވިސްނަން ޖެހޭނެ އަޅުގަނޑު ފާހަގަކުރާނީ. ދެންމެ ކާމިޔާބާ ގޮތަށް ޒިގްޒެގް ޓީމު އެއްލި ބާސްކެޓް ރިންގު ދީފައި. ނާއިލް ނަސީރު. އަދި ވަގުތު ހަމަވީ. އަދި ފުރަތަމަ ކުއާޓާ ކުޅުން ނިމިގެން މި ދިޔައީ 12-11 ޒިގްޒެގް ކުރީގަ އޮވެގެން ހިރިޔާގެ މައްޗަށް ކުރި ހޯދައިގެން. އެހެންނަމަވެސް ހިރިޔާ ޓީމު ހަމަ މެޗުގެ ފުދޭވަރެއްގެ ހަމަ ބޮޑު ބަޔާގަ ލީޑު އޮތްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ޔަގީނުންވެސް މި ކުއާޓާގަ މި ސްކޯ ފެނިގެން ދިޔަ ގޮތަށް ބަލާއިރު، ދެވަނަ ކުއާޓާގެ ކުޅުން ވަރަށް ބޮޑަށް ފޯރި ގަދަވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެއްވެސް ޓީމަކަށް މާ ބޮޑު ލީޑެއްގަ ކުޅޭނެ ފުރުސަތެއް ނުލިބޭ. އެންމެ ބޮޑު ލީޑެއް ވެސް ނެގީ 5-11 އިން ހިރިޔާ ޓީމް. އަދި 6 ޕޮއިންޓުގެ ލީޑެއް. އެހެންނަމަވެސް މާ ގިނައިރުތަކެއް ނުވެ ހަމަ ކައިރި ކައިރީގަ ވައްޓާލި ދެ ބާސްކެޓާއެކު ޒިގްޒެގް ސްކޯ އެއްވަރުކޮށް އަދި މިއޮތީ ލީޑު ވެސް ނަގާފަ. އަދި ހިރިޔާ ޓީމަށް ބާސްކެޓެއް ކާމިޔާބު ނުކުރެވޭތާ ވަރަށް ގިނައިރު ވެއްޖެކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ގާތްގަނޑަކަށް 2 މިނެޓެއްހާއިރު މިދިޔައީ ހިރިޔާ ޓީމަށް ބާސްކެޓެއް ކާމިޔާބު ނުކުރެވި. އަދި 5-11ގަ ސްކޯ އޮއްވާ އޭގެ ފަހުން އެންމެ ބާސްކެޓެއް ވެސް ކާމިޔާބު ނުކުރެވުނަސް މިހާރު މިއޮތީ 11-12އިން ޒިގްޒެގް ޓީމް ލީޑް ނަގާފަ. އެހެންކަމުން މި ހަމަ ޔަގީނުން ވެސް އެ ޓީމުން ދެން ނިކުންނައިރު ވިސްނާނެ ކަމަކަށް ފާހަގަކޮށްލެވޭ. ދެވަނަ ކުއާޓާ ކުޅުން ފެށުމަށް ދެ ޓީމް ތައްޔާރުވަމުން ދަނީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ހަމަ އެޓޯލް ބާސްކެޓްބޯޅަ މުބާރާތް ކުރިއަށް ދާއިރު، ފަސްވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގެ ކުޅުން ވެސް ދަނީ ކުރިއަށް. މިހާތަނަށް މުބާރާތުގެ ތިން މެޗެއް ވަނީ ކުޅެވިފަ. މުބާރާތުގެ ފަސް ޓީމެއް ދަނީ ވާދަކުރަމުން. އަދި މި މަހުގެ 21 ވަނަ ދުވަހުގެ ރޭ އަދި މާދަމާ ރޭ ނޫން އަނެއް ރޭ ވަރަށް ފޯރިގަދަ މެޗެއް އޮންނާނެ. އަދި އެރޭ 8 ގަޑި ބަޔަށް ކުޅޭ މެޗުގަ ޕޮލިސް ކްލަބާ ދިވެހި ސިފައިން ކްލަބް ވާދަކުރާނެ. ހަމަ ޔަގީނުން ވެސް ވަރަށް ފޯރިގަދަ މެޗަކަށް ވެގެން ދާނެ. މުބާރާތުގަ މިހާތަނަށް ދެ ޓީމު ދައްކާފަ ކުޅުމާ އަދި ޓީމުގަ ތިބި ކުޅުންތެރިންނަށް ބަލަން ނުތަ ފަޔާ؟ އާދެ، ދެވަނަ ކުއާޓާގެ ކުޅުން މި ފެށުނީ. ފުރަތަމަ ފެށިއިރާ އަޅާ ބަލާއިރު ހަމަ ޔަގީނުންވެސް މިހާރު ދެ ޓީމުން ބަދަލުތަކެއް އެބަ ފެންނަމުން އެބަދޭ. އެހެންކަމުން ޔަގީނުންވެސް މީގެ ސަބަބުން ވެސް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އާދެ، ފައުލެއް ވެފަ މިއޮތީ. ދެންމެ ފެނިގެން އެދިޔަ ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަނެއް. އެއީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ޒިގްޒެގް ޓީމް ޓީމާ އެކީގަ މުޅި ޓީމު ޕްރެކްޓިސް ކޮށްފަ އޮތީމަ އެކަހަލަ ރަނގަޅު މޫވްތައް އެ ކުރެވެނީ. އެއާ ހިލާފަށް އަޅުގަނޑުމެންނަށް ހިރިޔާ ޓީމުން ތަންކޮޅެއް އިންޑިވިޖުއަލް ގޭމެއް ކުޅޭ ތަން ފެނިގެން މިދަނީ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ބައެއްފަހަރު މި އަހުސަންއަށް މާ ގިނައިން ޕާސް ކުރަން އުޅޭ އުޅުމުގަ އެމީހުންނަށް އޭތި ކާމިޔާބު ނުވެގެން ދާ. އަހުސަން ދެ ފްރީ ތްރޯ ތެރެއިން އެއް ފްރީ ތްރޯ ކާމިޔާބު ކުރީ. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން އަހުސަންއަކީ މިދިޔަ ދެ އަހަރު މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފަ ކުޅުންތެރިޔާ. އެހެންކަމުން ޔަގީނުންވެސް އަތޮޅު ބާސްކެޓްބޯޅަ މުބާރާތުން އަޅުމެންނަށް ފެނިގެން ދިޔަ އެންމެ ހުނަރުވެރި މޫނަކީ އަހުސަންއޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. ކުޅުދުއްފުށިން ނިސްބަތްވާ ކުޅުންތެރި އަހުސަންއަކީ. އަހުމަދު. ޝަނޫ، އަޅުގަނޑަށް ހީވަނީ މިހާރު ހިރިޔާ ޓީމުން އެމީހުން އެ ހަދާ ފާސްޓް ބްރޭކް ހުއްޓުވަން ކުޅުންތެރިޔަކު އިތުރު ރަނގަޅު ޗޭންޖެއް ކޮށްފިހެން އެ ޓީމް ކޯޗު. ވަރަށް ރީތި އަހުމަދު ވައްޓާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ރިވާސް ބާސްކެޓެއް ގާޒީ ވެސް ވައްޓަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ގާޒީނަކަށް ކާމިޔާބު ވާގޮތެއް ނުވި. ވަރަށް ރީތި މޫވްމަންޓްތަކެއް ފެނިގެން ދިޔަ. ވަރަށް ރަނގަޅު މޫވްތަކެއް ފެނިގެން އެދިޔަ. އެ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ތަންކޮޅެއް ޕްރެކްޓިސް މަދުވީމަ އެ ތިން އެޓެމްޕްޓުން ވެސް އޭތި އެދިޔަ ބޭރަށް. އަސްލު ޝާޒިން ފެންވަރު ކުޅުންތެރިޔަކު ބޭރަށް ލާކަހަލަ އެއްޗެއް ނޫން، ހަމަ ހުސްކޮށް ހުރެގެން ކަހަލަ ގޮތަކަށް އެ ތިން އެޓެމްޕްޓް ވެސް އެ ކުރީ. އަދި ގާތްގަނޑަކަށް ބާސްކެޓެއް ނުވެއްޓި ގާތްގަނޑަކަށް ޖެހިޖެހިގެން ހަތް އެޓެމްޕްޓެއް ކުރެވުނީ ހިރިޔާ ޓީމަށް. މީ ހަމަ ޔަގީނުންވެސް އެ ޓީމު ވަރަށް ވިސްނަން ޖެހޭނެ ކަމެއް. އެ ގެއްލިގެންދާ ކޮންމެ އެޓެމްޕްޓަކީ އަނެއް ޓީމަށް ހަމަ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެސް ވެގެންދާނެ. މި ޕްރެޝަރ ގަޑީގަ އެ ބޯޅަތައް ބޭރަށް ދާކަމަށް ވެއްޖެއްޔާމު އަނެއް ޓީމްގެ ހަމަ ހިތްވަރު ދާނީ ހައްތަހާވެސް ހަމަ ގަދަވަމުން. އަނެއްކާވެސް ހަމަ އަހުމަދު އަތުން މިސްވެގެން ދިޔައީ. ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހިރިޔާ ޓީމްގެ ޝޮޓްތައް ހަމަ ހުސްކޮށް އެއްލާ ބޯޅަތައް އެދަނީ ބޭރުވަމުން. އޭގެ އެޑްވާންޓޭޖް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ޒިގްޒެގުން ނަގާނެ. ކުރިއަށް ދާ ވަރަކަށް ހަމަ ނަގަމުން ދާނެ. އަހުސަން ވަރަށް އިތުބާރު ކުޅުންތެރިޔާ އާދެ ވައްޓާލީ. ޔަގީންކަމާއެއްކޮށް އުނދަގޫ ހިސާބަކުން ވައްޓާލީ. ވަރަށް ދެކުޅުންތެރިން ޖައްސާފަ ހުއްޓަ ހަމަ ވަރަށް ރަނގަޅު މޫވެއް އެހެންނޫންތަ؟ އާދެ، އަހުސަންއަކީ އެ އޭރިއާ ތެރެއިން އެ ރިންގު ކާރިން އެ ލިބޭ ބޯޅަ ވަރަށް މިސް ނުކުރާނެ. ވަރަށް ހަމަ ޔަގީންކަމާއެކީ އޭތި ވައްޓާނެ. ބައިބަލާގެ ވަރަށް ރަނގަޅު މޫވެއް. ބަލަހައްޓަން ތިބެވުނީ ބޮޑަށް ޒިގްޒެގް ކުޅުންތެރިންނަށް. ވަރަށް ހުސްކޮށް ސާޒިން ވަދެގެން ދިޔައީ ގޮސް ވައްޓާލީ. އަޅުގަނޑަށް ހީވަނީ އަހުސަން ވެސް ބަލަހައްޓަން ހުރީ ޝޮޓު ޖަހާނެ ކަމަށް ހުއްޓާ ވަރަށް ރަނގަޅަށް އޭތި ކާމިޔާބު ކުރި ޑްރައިވެއް އޭނަ ކުރީ. އެހެންވެ އެއްވެސް ކުޅުންތެރިޔަކަށް އޭނަޔާ ހަމައެއްވެސް ކޮށްލޭނެ ވަގުތެއް ނުލިބުނު. ސޮފީ، އަހުސަން، ހަމަ އަނެއްކާ އަހުސަން އެތަނުން ކާމިޔާބު ވާތީ އަހުސަންއަށް ހުރިހާ ބޯޅައެއް މި ދެނީ ވެސް. ޖެހިޖެހިގެން އަހުސަން ދެވަނަ ބޯޅައެއް ކާމިޔާބު ކުރީ އެތަނުން. 17-13، 4 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ ނަގާފަ. ހަމަ ޔަގީނުން ވެސް މިވަގުތުކޮޅު ތެރޭގަ ޒިގްޒެގް ނުހުއްޓުވިއްޖިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މެޗުގަ ކުރިއަށް އޮތްތަނުގަ ވަރަށް އުނދަގޫ މަރުހަލާއަކަށް ހިރިޔާ ދާނެ. އެހެންނޫންތޯ ފަޔާ؟ އާދެ. މިހާރު އަނެއްކާވެސް ހަމަ ކާމިޔާބު ވަމުން މިއަންނަނީ. އަހުމަދުގެ ރީތި ބާސްކެޓެއް ފެނިގެން އެދިޔައީ. ވަރަށް އިރު ކޮށްފަ އެމީހުން އަނެއްކާވެސް ދެ ބާސްކެޓް ހޯދާފަ. ހަމަ އެއާ ހިލާފަށް ޒިގްޒެގް ޓީމުން މަޑުމަޑުން ހަމަ ޓީމް ރަނގަޅު ކުރަމުން އަންނަތަން ފާހަގަ މިކުރަނީ. އެމީހުންނަށް އެތެރެއިން ބޭރުން ޝޫޓް ކޮށްގެން ނުވެއްޓިއްޖިއްޔާމުން އެމީހުންގެ އެންމެ ވަރުގަދަ ކުޅުންތެރިޔާ އަހުސަންއަށް އެތެރެއަށް ލައިގެން ކާމިޔާބު ކުރަމުން އެ ދަނީ. އަނެއްކާވެސް ޗޭންޖެއް ކޮށްފި ހިރިޔާ ޓީމު. އަހުސަން ބޭލީ މި އަހުސަންގެ ބަދަލުގައި ކުޅުންތެރިޔަކު މި ކުޅެން ނެރުނީ. އާދެ، 15 ނަމްބަރު ހުސެން. ނަމްބަރު. ހުސެން. ޒިގްޒެގް ޓީމް ބަލާއިރު އެއްފެންވަރު ގިނަ ކުޅުންތެރިންތަކެއް ހިމެނޭތީ ބަދަލުކޮށްލުމަކީ މާ އުނދަގޫ ކަމެއް ނޫން ކޯޗު ރިޔާން. އެހެންނޫންތޯ ފަޔާ؟ އެހެން. އެކަމް މިވަގުތު ހިރިޔާ ޓީމަށް ކުޑަ އެޑްވާންޓޭޖެއް އެބަހެން އަޅުގަނޑަށް ހީވަނީ. އެއީ އަހުސަން ބޭލީމަ މިހާރު އެ ކޮޅުގަ އެހެރީ އެންމެ ބޮޑު ކުޅުންތެރިއެއް. އަނެއްކޮޅަށް ބަލާއިރުގަ މިކޮޅުން އެތެރެއިން އެބަ ކުޅޭ ތިން ކުޅުންތެރިން. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ އުނދަގުލެއް ކުރިމަތި ވެދާނެހެން އަޅުގަނޑަށް ހީވަނީ ޒިގްޒެގް ޓީމް. އެހެންނަމަވެސް ކޯޗު މާ ގިނައިރުތަކެއް ނުވެ އަޅުގަނޑަށް ހީވަނީ އެ ބަދަލު ކޮށްލާނެހެން. އޭގެ ހެއްކެއް ކަންނޭނގެ ދެންމެގަސް ފައުލް ހޯދީ. އާދެ، އަހުސަންއަކީ ވެސް އާންމުކޮށް ބާސްކެޓް ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އެހެންވީމަ އެހާ ފިޓްކޮށެއް ނޫން އަޅުމެން އަހުސަން ވެސް ފެންނަނީ. އެހެންނަމަވެސް ސްކިލްފުލް، ބޮޑީ ބޭނުންކޮށްގެން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ އަހުސަން ފާހަގަކުރަނީ ނޫންތޯ؟ އެންމެ ހުސެން ނިޔާދު އެއްލަންވީ ބޯޅައެއް ނޫން. އެ ޑިފެންސް ތިން މީހުން ފައިބާ އޮއްވާ އެކަނި ގޮސް ބޯޅަ އެ ގެއްލުވާލީ. މިހާރު އެ ޕްރެޝާ އެ އަންނަނީ. މިހާރު ހަމަ އެތަނުން ހަމަ ވަރަށް ކާރި ކާރީގެ މިނެޓެއްގެ ތެރޭގެ ސާޖިން އެ ހޯދީ ދެ ފައުލް. އެހެންވީމަ އެއީ ޒިގްޒެކް ޓީމުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ހާއްސަކޮށް އޭނަ އެތެރެއިން އެ ކުޅޭ ބޯޅަތައް ހުއްޓުވައިގެން ނޫނީ ކުރިއަށް ދާން އުނދަގޫވާނެ ޒިގްޒެކް ޓީމަށް. 17-15، 2 ޕޮއިންޓުގެ ލީޑަކަށް މިހާރު މިއޮތީ ޒިގްޒެކް ޓީމް. އެހެންނަމަވެސް މިހާރު ކުޅުމަށް ބަލާލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހިރިޔާ ޓީމުގެ ކުޅުން ވަރަށް ރަނގަޅުކޮށޭ ފެނިގެން މިދަނީ. ހާއްސަ ގޮތެއްގަ މި ކުއާޓާ ފަށައިގެން އަހުސަން ވައްޓާ ދެ ބާސްކެޓް ފިޔަވާ އަދި ހަމަ ޒިގްޒެކް ޓީމަށް ކަމެއް ނުކުރެވޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ ނޫންތޯ ބަޔާ؟ އާދެ، އާދެ، ހަމަ އެއްވެސް ކަމެއް ނުކުރެވިގެން އުޅެނިކޮށް އަނެއްކާވެސް އެއްވަރު ކުރީ. އެހެން މި ކޮށްލި ޗޭންޖުގެ ކޮންމެސް ވަރެއްގެ އިފެކްޓެއް އެބަ އާދޭހެން އަޅުގަނޑަށް ހީވަނީ. ވަރަށް ތަންކޮޅެއް ދުރުން އެދިޔަ ފަޔާ އެއްލި ބޯޅަ. ފަޔާ ހޯދާފަ އެތެރެއިން ހުސެންއަށް. ހަމަ ގާތްގަނޑަކަށް އަހުސަން ހުންނަ ތަނުގަ ހެރި ހުސެން ހުރެފަ ހަމަ ވައްޓާލީ. ޒިގްޒެކް ޓީމްގަ އެ ފާހަގަކުރެވޭ ކަމަކީ އެތަން މާބޮޑަށް ހުސްވަނީ ކިހިނެއްވެގެންތޯ؟ އެއީ އެމީހުންގެ ޓީމް އަސްލު ހަމަ އޮފެންސް މި ބިނާވެފަ އިންނަނީ ބޭރުން ޝޫޓް ކުރާނެ ރަނގަޅު ޗާންސް ނުލިބިއްޖިޔާމުން ދެން ޑިފެންސް ބޭރަށް ނުކުންނަ ކުޅުންތެރިން ނުކުންނަ ވަގުތު އެތެރެއަށް ލައިގެން މި ކުޅެނީ. އެއީ އަސްލު ޒިގްޒެކް ޓީމްގެ ހަމަ މައިގަނޑު އޮފެންސް ބިނާވެފަ އިންނަނީ އެގޮތަށް. ހުސެން ނިހާދު. އެއްލި ބޯޅަ ވަރަށް ފަސޭހަކަމާއެކު ނާއިލް މި ހޯދީ. އަހުމަދު މާ ރަނގަޅަށް ކޮންޓްރޯލެއް ނުކުރެވުނު. އަދި އިއްބެ ވައްޓާލީ. ވަރަށް ހުސްކޮށް ވަރަށް ރީއްޗަށް ދެންމެ ލިބުނު ބޯޅަ ކައުންޓަރ އެޓޭކެއްގަ ވަރަށް ރަނގަޅަށް ކާމިޔާބު ކުރި ހަމަލާ. އެހެންނަމަވެސް ތަންކޮޅެއް ލަސްވެފަ އޮތީ އެހެންނޫންތޯ ފަޔާ؟ އާދެ، އަސްލު ހަގީގަތުގަ އޭނަ ދެންމެ ކުރީ ވަރަށް މޮޅު ކަމެއް. އޭނަ ބޯޅަ ހިފުމު ބަދަލުގަ އަނެއް ހުސްކޮށް ހުރި ކުޅުންތެރިޔާ ޕާހެއް އެ ކޮށްލީ. އޭނަ އެ ދިޔަ ގޮތަސް ހަމަ ހުސްކޮށް ދިޔަ ގޮތަސް ބާސްކެޓު އެ ވެއްޓީ. އާންމުކޮށް ގިނަ ފަހަރަށް ހަމަ އެ ކުޅުންތެރިޔާ ކޮށްޓް ކާމިޔާބު ކުރަން މަސައްކަތް ކުރާނެ އެހެންނޫންތޯ؟ އަނެއްކާ އަހުސަން ބަދަލު ކުރާ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ކުޑަކޮށް ޒިގްޒެކް ޓީމް ތަންކޮޅެއް ވަރުބަލިކޮށްހެން ފެންނަނީ. އަދި އެއްވެސް ކޮޅަކުން ނެތް މި ދެވަނަ ކުއާޓާ ފެށިގެން މިދާއިރު ޓައިމްއައުޓެއް އެއްޗެސް ނަގާފަ. މި ދެ ކުއާޓާއަށް ކޮންމެ ޓީމަކަށް ދެ ޓައިމްއައުޓް އިންނާނެ އެހެންނޫންތޯ؟ އިންނާނެ ޓައިމްއައުޓް. ކިހާ ހިސާބަކުންތޯ ކޯޗު މި ޓައިމްއައުޓްތައް ބޭނުންކުރަން މި ވިސްނަނީ؟ މީ ހަމަ އަޅުމެން މިހާރު ހިތަށް އަރާ ސުވާލެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ ތަފާތު އަދި ބޮޑުވެގެން ނުދާތީ އަދި ހަމަ ކޯޗުން ތަންކޮޅެއް އެހެން ގޮތަކަށް ގޭމުގެ އޮއެވަރު އެނބުރިގެން ހިނގައިދާނެ ކަމަށް ވިސްނާފަ. އަޅުގަނޑަށް ހީވަނީ ގޭމް އަސްލު އެ ޓައިމްއައުޓެއްގެ ބޭނުން އަދި އެހާ ބޮޑަށް ކުރާ ހިޔާލު ދެ ޓީމުން ވެސް ނުކޮށް ކޯޗުން އެ ތިބެނީ ސްކޯ ދާލެއް ކާރިކަމުން. އެހެންވީމަ ބާކީ އަދި އެބަ އުޅޭ ވަގުތުކޮޅެއް. އެހެންވީމަ އެ ހަމަ ރިސްކެއް ނުނަގާން ވެގެން ހަމަ މަޑުކުރާކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އާންމުގޮތެއްގަ އަޅުމެންނަށް ފުރަތަމަ ކުއާޓާ ނިމޭއިރު ޓައިމްއައުޓެއް ނުނަގާ މަންޒަރު ވަރަށް ނުފެންނާނެ. އެހެންނަމަވެސް އަޅުމެންނަށް މި މެޗުން މި ފެނުނީ ހަމަ އެއްވެސް ޓައިމްއައުޓެއް ނުނަގާ ކުޅެމުންދާ މަންޒަރު. ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާލާއިރު، ހިރިޔާގެ ކޯޗް އިލްޔާސް އަދި ޒިގްޒެގްގެ ކޯޗް ރިޔާ، ވަރަށް ތަޖުރިބާކާރު ދެ ކޯޗު. އާދެ، ސޮފީ ވަރަށް ރަނގަޅު ފައުލެއް އެ ހޯދީ. އެއީ އަސްލު ތަޖުރިބާ އެކްސްޕީރިއަންސްގެ ބޭނުން އެ ކުރީ އެ ޗާޖިން ފައުލް އެ ހޯދީ. އެ ހަމަ ވަރަށް ރަނގަޅު ފައުލެއް މި ދަނޑިވަޅުގަ ސޮފީ އެ ހޯދީ. އެމީހުން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަނިކޮށް އަޅުގަނޑަށް ހީވަނީ މި ރިދަމް ބްރޭކް ކޮށްލާ ކަހަލަ ފައުލެއް އެ ހޯދީ. އަނެއްކާވެސް ނާއިލް ބަދަލުކޮށްލާފި. މިއެރީ ނަސީރު ހިރިޔާ ޓީމު. ސޮފީ، މޯޑު، ފަޔާ. ފަޔާ އާންމުކޮށް އެ ޓީމު ކުޅުންތެރިން ވައްޓާ ހިސާބު ތަންކޮޅެއް ދުރުން. އެހެންނަމަވެސް އޭރިއާ ތެރޭ މި ވައްޓާލި، ވައްޓާލައިގެން އޮތީ އަނެއްކާވެސް ސްކޯ ހޯދާލަދީފަ. އަދި 21-19، 2 ޕޮއިންޓުގެ ލީޑެއް. ހަމަ ބާސްކެޓެއްގެ ތަފާތު ހަމަ ފެންނަމުން މިދަނީ. އަދި ނަސީރުގެ ތްރީ ޕޮއިންޓެއް ފެނިގެން ދިޔައީ. ޖާޒީ ނަމްބަރު 14 ތްރީ ޕޮއިންޓަކާ އެއްކޮށް މިއޮތީ ލީޑު ލިބިފަ. 1 ޕޮއިންޓުގެ ލީޑެއް، 22-21 މިހާރު މިއޮތީ ހިރިޔާ ލީޑު ލިބިފަ. ތަންކޮޅެއް ހިރިޔާގެ ތްރީ ޕޮއިންޓްތައް ގިނަ އެހެންނޫންތޯ ފަޔާ؟ ތަންކޮޅެއް ތްރީ ޕޮއިންޓްތައް ގިނަ. އެމީހުންނަށް އެތެރެއިން ވެސް ވަރަށް ހުސްކޮށް އެބަ ލިބޭ، ލިބޭ ބޯޅަ ގިނަ ފަހަރުތަކަށް ކާމިޔާބު ނުކުރެވިގެން އުނދަގުލުން ޒިގްޒެގަށް ލިބޭ ބޯޅަ އެމީހުން ސްކޯ ކޮށްލާ ވަރަށް ފަސޭހައިން އެތެރެއިން. އެ ވަރަށް ފާހަގަކުރެވޭ މިއަދު މެޗުގަ. ދެން އަނެއްހެން ދެ ޓީމު ހަމަ ކުޅުމަށް ބަލާއިރު ވަރަށް އެއްވަރުގެ ކުޅުމެއް ހަމަ ކުޅެމުން މިދަނީ. މުބާރާތަށް ބަލާއިރު އަޅުމެންނަށް 3 ޕޮއިންޓް ހިރިޔާ ޓީމް ހަމަ ފުދޭވަރަކަށް ގިނަކޮށް ފެނިގެން ދިޔައީ. ހާއްސަ ގޮތެއްގަ ޖާޒީ ނަމްބަރު 7 އަދި އިބްރާހިމް މުހައްމަދު އިއްބެ. އިއްބެގެ ފަރާތުން އަޅުމެންނަށް ހަމަ އެންމެ ފަހުން ކުޅުނު މެޗުގަ ފަސް 3 ޕޮއިންޓް ފެނިގެން ދިޔަ. އޭގެ ކުރިން ކުޅުނު މެޗުގަ އެއް 3 ޕޮއިންޓް، ފުރަތަމަ ކުޅުނު މެޗުގަ އެއް 3 ޕޮއިންޓް ފެނިގެން ދިޔަ. އެހެންކަމުން އިއްބެއަކީ ހަމަ 3 ޕޮއިންޓް ޖެހުމުގަ މި މުބާރާތުގެ އެންމެ ފާހަގަކުރެވިގެން ދިޔަ އެއް ކުޅުންތެރިޔާކަން އަދި ފާހަގަކޮށްލަން ޖެހޭ. ޒިގްޒެގް ޓީމަށް ބަލާއިރު އަދި މުހައްމަދު ހަސަން ފުރަތަމަ މެޗުގަ ފަސް 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަވޭ. އަދި އިއްބެއާ މުހައްމަދު ހަސަންއާ އެންމެ ގިނަ 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަވާ ދެ ކުޅުންތެރިން ގޮތުގަ މި ފާހަގަކުރެވޭ. މީގެ އިތުރުން އެ ޓީމުގެ ޖާޒީ ނަމްބަރު 13 މުހައްމަދު ނިޝާން ފުރަތަމަ މެޗުގަ އެއް 3 ޕޮއިންޓް، ދެވަނަ މެޗުގަ ތިން 3 ޕޮއިންޓް، އަދި ހަތަރުވަނަ މެޗުގަ ތިން 3 ޕޮއިންޓް ކާމިޔާބު ކޮށްފަވޭ. 3 ޕޮއިންޓް ޖެހުމުގަ ދެ ޓީމުގެ ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ތިބިކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ނަމަވެސް މި ނަސީރު މި މުބާރާތުގަ ޖެހި ފުރަތަމަ 3 ޕޮއިންޓް. ސާޖިން ކާމިޔާބު ކުރީ، ސާޖިން ޕޮޓް ކާމިޔާބު ކުރުމުގަ ސާޖިންގެ ބޮޑީ ވެސް ވަރަށް ބޮޑަށް ބޭނުން ކުރަމުން ދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ސާޖިންއަކީ ހަށިގަނޑު ވަރުގަދަ ބޮޑީ ބޭނުންކޮށްގެން ކުޅެމުން ދާ ކުޅުންތެރިއެއް އެއްނުތަ ފަޔާ؟ އޭނަ ހަމަ އެ ހިސާބުން އެ ލިބޭ އެއްޗިހި މިސް ނުކޮށް އައިސް ކަމުގަ ވެއްޖެއްޔާމު ޒިގްޒެގް ޓީމް ވަރަށް ބޮޑަށް ޕްރެޝަރ ވެއްޓޭނެ. އެ ފައުލް ކުރަން ޖެހޭނެ. އޭނަ ނުހިފޭއްޓޭނެ ނޫން ގޮތަކަށް އޭނަގެ، ސަނޫން ތި ވިދާޅުވިހެން އޭނަގެ ހަށިގަނޑުގެ ބޭނުން ކޮށްގެން އޭނަ ކުޅޭނީ. އަނެއްކާވެސް ރީބައުންޑް ނަގާފަ އެފަހަރުވެސް އެއްލީ ބޭރަށް. އޭނަ ބޮކްސް އައުޓް ނުކުރެން ކުޅެން އުޅެއްޖިއްޔާމު ހަމަ އެ ލަނޑު ލިބޭނެ ކަމަށް ހަމަ އަޅުގަނޑު ހަމަ ބުނާނެ. ނިހާދު ވަރަށް ރަނގަޅު ހިސާބަކުން ނިހާދު ހުރީ. ވަރަށް ވިސްނާފަ ޖަހާލިޔަސް އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ދެން މޯޑު އެއްލި ބޯޅަ ރިންގަ ޖެހިފަ ސާޖިންއަށް ލިބުނީ. އަޙްމަދު. އަޅުގަނޑަށް ހީވަނީ މިހާރު ކުޑަކޮށް ޒިގްޒެގް ޓީމް ހަމަޔަކަށް އަޅުވާލަން ޓައިމްއައުޓެއްގެ ބޭނުން ކޮށްލަން ރަނގަޅު ވަގުތެއްހެން އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް ދެ ޓައިމްއައުޓެއް އެބައޮތް ބާކީ. އެ ޓައިމްއައުޓްތައް އަނެއް ކުއާޓާއަކަށް ނުވެ ގެންދެވޭނެ. އެހެންނުތަ ފަޔާ؟ ނުގެންދެވޭނެ. އެހެންވީމަ ދެ ޓައިމްއައުޓް ކޮންމެ ޓީމަކުން އޮތްއިރު އެ ޓައިމްއައުޓްތަކުގެ ބޭނުން މިހާ ހިސާބުން ވެސް ނިހިފާ ހަމަ މިހިރީ އެންމެ ޕާފެކްޓްކޮށް ކޯޗު ހިތްހަމަޖެހޭ ގޮތަށް ކުޅޭތީތޯ މި ހަމަ ކުރެވިދާނެ ސުވާލެއް. އަތުގަ ޖެހިފަ ވަރަށް ރީތިކޮށް އެ ވެއްޓުނީ. އެ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ހަމަ އެއްކަ ސްކޯ މި ފެންނަނީ 3 ޕޮއިންޓެއް އެއްލި ކަމުގަ ވެސް ހަމަ 2 ޕޮއިންޓުގެ ތަފާތު އެއްވަރުވެފަ، 2 ޕޮއިންޓުގެ ތަފާތެއް މި އަންނަނީ. އެހެންވީމަ ކޯޗުން އެ ޓައިމްއައުޓް ނަގައިގެން އެ ރިދަމް ބްރޭކް ނުކުރާން ތިބެނީ ކަންނޭނގެ އެއީ އަޅުގަނޑަށް ފާހަގަވާ އެއްޗަކީ. އަޅުމެންނަށް ގޭމް ކޮންޓްރޯލް އިންނަ ބަލާލާއިރު އަޅުމެންނަށް ހަމަ ޒިގްޒެގް ޓީމަށްވުރެ ހިރިޔާ ޓީމުގެ ކޮންޓްރޯލް ރަނގަޅު. އެހެންނުތަ ފަޔާ؟ ފައުލެއް ވެފަ މިއޮތީ. އެހެންކަމުން ފްރީ ތްރޯ ކަމަށް ފުރުސަތު ލިބިފަ މިއޮތީ ޒިގްޒެގް ޓީމަށް. ސައިޑް ތްރޯއެއް ކަމަށް ރެފްރީން އަންގަނީ. އެހެން އޭރިއާ ބޭރު އެހެންނުތަ؟ އަނެއްކާވެސް ހިރިޔާ ޓީމުން ވަރަށް ތަޖުރިބާ ރަނގަޅު ދެ ކުޅުންތެރިން ލައިފި އެއީ ޒަހީންއާ އިއްތިޝާމް. ޝާޒިން ބަދަލުކޮށްލާފި. ޝާޒިން އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ވަރުބަލި ވީހެން މި ވަގުތަށް އެ ބަދަލުކޮށްލީ. މޯޑު އެއްލި ބޯޅަ ރިންގަ ޖެހިފައި. މޯޑަކީ 3 ޕޮއިންޓުގެ މާސްޓަރެކޭ ދަންނަވަން ޖެހެނީ. 3 ޕޮއިންޓް ޖެހުމުގަ ވަރަށް އިތުބާރު ކުޅުންތެރި މޯޑަކީ. މި މުބާރާތުގަ މޯޑުގެ 3 ޕޮއިންޓްސް އަޅުގަނޑުމެންނަށް އެއް މެޗެއްގަ ހަމަ ވަރަށް ރަނގަޅަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މި މެޗުގަ އަދި އެ އުޅެނީ ކާމިޔާބު ނުކުރެވިގެން 3 ޕޮއިންޓް. އަޅުގަނޑަށް ހީވަނީ އަދި ކުރިއަށް އޮތްތާގަ ހަމަ މަޑުމަޑުން ކާމިޔާބު ކުރަންހެން ދާނެ. ނިހާދު، ސޮފީ، ވަރަށް ހުސްކޮށް މި ފަރާތުގަ ނިހާދު އޮތީ. އެހެންނަމަވެސް ނިހާދު ދިނުމުގެ ބަދަލުގަ ދެން މޯޑަށް މިދިނީ ބޮޑަށް މޯޑު ލައްވާ 3 ޕޮއިންޓަކަށް އެޓެމްޕްޓް މި ކުރުވަނީ. އެހެންނަމަވެސް އަދި 3 ޕޮއިންޓެއް މޯޑަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ސޮފީ ބޯޅަ ހޯދީ އަނެއްކާވެސް. ވާނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މިދިޔަ. އެންމެ ފަހު އެޓެމްޕްޓް ކުރާނެ ވަގުތު އެބައިން ޒިގްޒެގް ޓީމަށް. ހީވަނީ އެކަމަށް ކަންނޭނގެ ޓީމް ތައްޔާރުވެވާނެ. އެއްވަރު ކުރަން މިއޮތީ ފުރުސަތު ލިބިފަ މި ކުއާޓާ ނިމޭއިރު. އެންމެ ސިކުންތެއް ބާކީ މިއޮތީ. ހިރިޔާ ޓީމު ކޯޗް ޓައިމް އައުޓެއް ނަގާ. އަޅުގަނޑު ހީވަނީ އެ ޓައިމް އައުޓުގެ ބޭނުން އެ ހިފަން އެ އުޅެނީ 3 ޕޮއިންޓް ގޭމަކަށް ދާހެން. ހިރިޔާގެ ޓައިމް އައުޓަށް ފަހު ކުޅުން ފަށަނީ. މި ކުއާޓާގެ ބާކީ މިހާރު މިއޮތީ އެންމެ ސުކުންތެއްގެ ކުޅުން. އަދި މި އަދެ ވަގުތު ހަމަވީއިރު، މި ކުއާޓާ ނިމުނުއިރު 26-24ން ޒިގްޒެގް މިއޮތީ ކުރީގަ. އަޅުމެންނަށް ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު ފާހަގަކުރެވިގެން ދިޔައީ 1 ޕޮއިންޓުގެ ލީޑެއް ޒިގްޒެގް ޓީމަށް އޮތީ. މިހާރު މިއޮތީ 2 ޕޮއިންޓުގެ އަދި 1 ޕޮޓުގެ ލީޑެއް އޮވެގެން މިއޮތީ ކުއާޓާ ނިންމާލާފަ. އެހެންކަމުން ޔަގީނުން ވެސް މީ ޒިގްޒެގް ޓީމަށް ލިބިގެންދާނެ ހިތްވަރެއް. ހާއްސަ ގޮތެއްގަ މި ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔަ ގޮތަށް އަދި ކުއާޓާ ތެރޭގަ ކަންތައް ހިނގާދިޔަ ގޮތަށް ބަލާލާއިރު ޒިގްޒެގް ކުރީގަ އޮތުމަކީ އެ ޓީމުގެ އިތުބާރު ބޮޑުވެގެންދާނެ ސަބަބެއް. އަދި ދެވަނަ ހާފުގެ ކުޅުމާ އެއްކޮށް ތިބޭފުޅުން އަޅުގަނޑު ކުޅެފުޅު ތެރޭގަ ބައްދަލުކޮށްލާނަން. އަދި ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުޅެވެމުން މިދަނީ ހަތަރުވަނަ އަތޮޅު ބާސްކެޓް ޗެމްޕިއަންޝިޕްގެ ފައިނަލް މެޗް. މެޗުގަ ވާދަކުރަނީ ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމާ ހިންނަވަރު ހިރިޔާ ޓީމް. މެޗުގެ ފުރަތަމަ ދެ ކުއާޓާ ނުވަތަ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު 26-24ން ކުރީގަ މިއޮތީ ޒިގްޒެގް ޓީމް. ދެވަނަ ހާފަށް ނުވަތަ ތިންވަނަ ކުއާޓާއަށް ދެ ޓީމް މިހާރު މި ނިކުމެ ކުޅެން ތައްޔާރުވެފަ މިތިބީ. އަދި ފުރަތަމަ ދެ ކުއާޓާ ބަލާއިރު ފަޔާ ކޮންކަން ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ މިހާރު ގޭމްގެ އޮއެވަރު މިއޮތް ގޮތަށް ބަލާލާއިރު، އަދި ނިމިގެން މި ދާއިރު ކޮން ޓީމަކަށް ބޮޑަށް އެޑްވާންޓޭޖް އޮންނާނެ ކަމަށްތޯ ޤަބޫލުކުރެވެނީ؟ އަދި ހަމަ އަޅުގަނޑު ފާހަގަކުރާނީ އަދިވެސް ހަމަ ދެކޮޅަށް ހަމަ 50-50 އެޑްވާންޓޭޖް ގޮތަށް ބެލިޔަސް. ދެން އެހެންނަމަވެސް، މީގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ ހަމަ ޒިގްޒެގް ޓީމް ގިނަ ވަގުތު ހަމަ ޓީމް އެކުލަވައިގެން ޓީމެއް ގޮތުގަ ކުޅޭތަން. ހިރިޔާ ޓީމް އެހެން އުޅެލާފަ ދޭތެރެއަކުން ބައެއް ފަހަރު ޓީމް އެކު ނުލަވާ ތަންކޮޅު ފެނުނަސް ހަމަ މަޑުމަޑުން އެމީހުން ރަނގަޅުކުރަމުން އޭގެ ނަތީޖާ ކަންނޭނގެ ޒިގްޒެގް ޓީމަށް އަސްލު ލީޑު ފުޅާ ނުކުރެވިގެން މިއުޅެނީ. އަދި ދެންމެ އަނެއްކާވެސް އަޅުމެންނަށް މި ކުއާޓާ ފަށައިގެން މާ ގިނައިރުތަކެއް ނުވެ ޒިގްޒެގުން ބާސްކެޓުން އެ ވައްޓާލި، ވައްޓާލައިގެން 4 ޕޮއިންޓަށް ލީޑު މިއޮތީ ފުޅާކޮށްލާފަ. ތަނުން ކުރީ ކުއާޓާގަ މި 13 ނަންބަރާ 7 ނަންބަރު ނިޝާންއާ ނަޒީލް މި ދެ ކުޅުންތެރިންނަށް މާ ރަނގަޅަށް ޕަރފޯމް ނުކުރެވިގެން ބޭލި ބާލާފަ އެއް ކުއާޓާހެން ގިނަ ވަގުތު، ވަރަށް ގިނަ ވަގުތު ބޭރުގެ ބެންޗުގަ ތިބީ. މިހާރު އަނެއްކާވެސް އެމީހުން އެ ދެ ކުދިން ލައިގެން ޒިގްޒެގް ޓީމް މި ސްޓާޓް ކޮށްގެން މި އުޅެނީ. މި ދެ ކުޅުންތެރިން ރަނގަޅަށް ޕަރފޯމް ކުރެވިއްޖިއްޔާމުން އަޅުން ދަންނަވާނެ ހަމަ މަޑުމަޑުން މި ލީޑު ފުޅާ ކުރާނެ ޒިގްޒެގް ޓީމް. އަދި ނަޒީލަކީ ޒިގްޒެގް ޓީމަށް ބަލާލާއިރު ހަމަ ގައިމުވެސް އެ ޓީމުގެ ކީ ކުޅުންތެރިންގެ ތެރެއިން އެއް ކުޅުންތެރިން ވެސް މި މެޗުގަ އަޅުމެންނަށް ނަޒީލް ހަމަ އެއްގޮތަކަށް އަދި ނުފެނޭ ދެންނެވިދާނެ. ނަޒީލަކީ މިވަރު މާ މޮޅަށް ސެކަންޑް ޑިވިޝަނުގަ ކުޅެފައިވާ ކުޅުންތެރިއެއް. އަދި އޭގެ ނަތީޖާއެއް ގޮތުން ހަމަ ނަޒީލަށް މި ދެވަނަ ޑިވިޝަނުގެ ކުޅުންތެރިއެއް ގޮތުގަ ޒިގްޒެގް ޓީމަށް ކުޅުމުގެ ފުރުސަތު ލިބިފައި ވަނީ. އެހެންކަމުން ނަޒީލަށް އަދި ގޭމުގެ ތެރެއަށް ނުވަދެވޭތީ ކަންނޭނގެ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ހަމަ ޒިގްޒެގް ޓީމަށް މިހާ ބޮޑު އުނދަގުލެއް މި މެޗުގަ ކުރިމަތިވަމުން ދަނީ. އެހެންނޫންތޯ ފަޔާ؟ އާދެ، އާދެ، އެއީ ސަބަބަކީ ނަޒީލަކީ މި މުބާރާތުގަ ޒިގްޒެގް ޓީމަށް އެންމެ ގިނަ ޕޮއިންޓް ހޯދާދިން ތިން ކުޅުންތެރިންގެ ތެރޭ ހިމެނޭ އެއް ކުޅުންތެރިޔާ. އޭނަ މި މުބާރާތުގަ ޓީމަށް އެއްކޮށްދީފަ އެބައިން 57 ޕޮއިންޓް. އާދެ. އެހެންވީމަ، މިއަދުގެ މި ފައިނަލް މެޗުގަ ނަޒީލަށް އަދި ހަމަ ރަނގަޅަށް ކުޅެލެވޭ ގޮތް ނުވެގެން އެއުޅެނީ. އޭނަ އަދި ރަނގަޅަށް ކުޅެން ގޭމް ތެރެއަށް ވަދެވިއްޖެ ކަމުގަ ވެއްޖާމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ކުއާޓާގަ އެމީހުން ލީޑް ފުޅާކުރަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވާނެ އޭނަ ކުޅެލެވިއްޖިއްޔާ. ހިރިޔާ ޓީމު އަނެއްކާވެސް ހަމަލާ އުފައްދަން މަސައްކަތް. ނާއިލް ކުޅުން އަޅުމެންނަށް ފަށާގެން ތަންކޮޅެއް ރަނގަޅުކޮށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް، ނިމިގެން ދިޔަ ކުއާޓާގަ ހަމަ ނާއިލްގެ މާބޮޑު ކުޅުމެއް ފެނިގެނެއް ނުދިޔަ. އެހެންނުތޯ ފަޔާ؟ އަޅުގަނޑު ފާހަގަކުރެވޭ ގޮތުގަ ނާއިލްއަކީ މޮޅު ކުޅުންތެރިއެއް، ތްރީ ޕޮއިންޓް ޝޫޓަރެއް. އެކަމު ނާއިލްގެ އަޅުގަނޑަށް ފާހަގަވާ ގޮތަކީ، ވެފަ ކުރީ ދެ ކުއާޓާ ގޮސް ހުންނަ އެއްތަންކޮޅަކުން ކުޅެން މަސައްކަތް ކުރަނީ. މިހާރު މި ހާފުގަވެސް ހަމަ އެއް އަރިމައްޗަކުން ކުޅެން މަސައްކަތް މި ކުރަނީ. މީގަ ކޮންމެ ދިމާލަކުން ސްކޯ ކުރެވޭނެ. މި އެކި ދިމަދިމާލުން މި މަސައްކަތްކޮށްގެން އަސްލު ބޮޑަށް މި ކާމިޔާބު ކުރެވޭ ގޮތް ވާނެ. ފާސްޓް ބްރޭކްގަ ހިރިޔާ ޓީމުގެ ކުޅުންތެރިން ކާމިޔާބު ކުރަން އުޅުނު ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. އާދެ، އޭތި ވަރަށް ރަނގަޅަށް، ވަރަށް ފުރިހަމަކޮށް ނިޝާން އޭތި ހުއްޓުވާލީ. އިއްބެއަށް ހަމަ ބޯޅަ އަތުގަ ޖެހުންއިރުގަ އޭނަ ހަމަ ވަރަށް ރަނގަޅަށް އެގްރެސިވްކޮށް ޑިފެންސް ޖައްސާ އޮތީ. އިއްބެއަށް އޭތި ޓްރެވަލިންއަކަށް މި ބަދަލުވެސް ވީ. އެހެންވީމަ އޭގެ މާނަޔަކީ ޒިގްޒެގް ޓީމަށް އެ ބޯޅަ އެއްލުން މި ލިބުނީ. އެހެންވީމަ ޒިގްޒެގް ޓީމްގެ 13 ނަންބަރު އޭނަ ވަރަށް ވިސްނާން އެ ހުންނަނީ މި މީހުން ފާސްޓް ބްރޭކް ހަދާފާނެ. ނިޝާންއަކީ އަދި އެހެން ގޮތަކުން ވިސްނަންޖެހޭ ކުޅުންތެރިއެއް. ނިޝާން ތިން ފައުލް އަދި އެންމެ ގިނަ ފައުލް ހަމަވެފައި ކުޅުންތެރިއެއް. އެހެންކަމުން ޑިފެންސްގަ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ ހާއްސަ ގޮތެއްގަ ނިޝާން. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ އޭނަ. ދެން ތިން ފައުލް ހަމަވެފަ އަނެއް ކުޅުންތެރިޔަކީ ޒިގްޒެގް ޓީމުގެ ޖާޒީ ނަންބަރު 6 އަލީ ފަޔާޒް. އަދި ހިރިޔާ ޓީމުގެ ޖާޒީ ނަންބަރު 6 ނާއިލް. ނާއިލް. އެންމެ ރަނގަޅަށް ހަމަ މިހާތަނަށް އަޅުގަނޑު ކުޅެމުން މި މެޗުގަ ފެނުމުން އާ ކުޅުންތެރިއެއް. މީނަސް މީނދީ ފައުލް ޕްރެޝަރ ވެފަ. އަވްސަން. ވަރަށް ރީތި މޫވްމަންޓް އަވްސަންގެ، އެހެންނަމަވެސް ޖެހިލާފަ ދިޔައީ ރިންގުގަ. ކާމިޔާބު އިއްބެ. އިއްބެ ވަރަށް ހުސްކޮށް ވަރަށް ރީތިކޮށް އިއްބެ ވަރަށް ޔަގީންކަމާއެކު ވައްޓާލިޔަސް އެހެންނަމަވެސް. އިއްބެ އަސްލު، ޝަނޫން އަޅުގަނޑު ދަންނަވާނީ އިއްބެ ވަރުގެ އެކްސްޕީރިއެންސް ކުޅުންތެރިޔަކު ދެންމެ ހަމަ އޭނަ ކާރީގެ ޑިފެންސް ކުރަން ހުރީ ނަމްބަރ 13. އޭނަ އިނދީ ތިން ފައުލް ވެފަ. އޭނައަކަށް ނުކެރޭނެ ފައުލެއް ކުރާކަށް. އެހެންވެ އިއްބެ ހާސްވާކަށް ނުޖެހޭ ދެންމެ އޭތި ބޯޅަ ބޭރަށް އެއްލަން. ހަމަ ފަސޭހަ ބޯޅައެއް ގެންގޮސް ވައްޓާލައިގެން ސްކޯއެއް ކުރަންވީ. ވަރަށް ހުސްކޮށް ހުސެން. ފައުލް. ނޯ، ޝަނޫން ފައުލެއް ނޫން އިނގޭތޯ. ހަމަ ރަނގަޅު ޑިފެންސެއް ނަސީރު އެ ކުރީ. ބޯޅަ މަތީގަ އަތް އަޅުވާލީ. މީގެ މާނަޔަކީ ޓްރެވަލިން ކޯލެއް އެއީ. ހަމަ ކިރިޔަ ކިރިޔާ ފައުލެއް ނުވޭ އޭތި. ވަރަށް ހުސްކޮށް، ވަރަށް ރަނގަޅަށް އަސްލު ހުސެންމެން ކަހަލަ ކުޅުންތެރިޔަކަށް ވައްޓާލެވޭނެ ކަހަލަ ބޯޅައެއް ނޫންތޯ؟ މި މުބާރާތުގަ ހުރިހާ ކުޅުންތެރިންނަށް ބަލާއިރުވެސް އެންމެ ސްކޯރިން ރަނގަޅު ކުޅުންތެރިޔާ ހުސެން ނިހާދު. ދެންމެ އެ ބޯޅަ ދިޔައީ. 89 ޕޮއިންޓް ހުސެން ނިހާދު ވަނީ ހޯދާފަ. އަދި އެއީ މުޅި މި މުބާރާތުގެ އެންމެ ހައެސްޓް ސްކޯރަރހެން އަޅުގަނޑަށް ހީވަނީ. އެހެން ކުޅުންތެރިޔަކު އަދި އެ ވަރަކަށް ނެތް ސްކޯ ކުރެވިފަކާ މި ސްޓެޓިސްޓިކް. ވަރަށް ތަފާތުވެސް ބޮޑު އެހެން ނޫންތޯ؟ ވަރަށް ތަފާތު. ބަލާއިރު ހިންނަވަރު ޓީމުން އަދި ހިރިޔާ ޓީމުން ހަމަ އެންމެ ސްކޯ ރަނގަޅު ކުޅުންތެރިޔަކަށް މި ފެންނަނީ ސާޖިން. ސާޖިން ހޯދާ މި 49 ޕޮއިންޓް. އަނެއް ޓީމު ބަލާއިރު 89 ޕޮއިންޓް، ގާތްގަނޑަކަށް އޭގެ ޑަބަލް އެހެން ނޫންތޯ؟ ޝަނޫން ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް ނިޝާން ދެންމެ ދާގަނޑަށް ހަމަ އެ ޖަހާލީ. މަޑުމަޑުން ލީޑު ފުޅާ ކުރަން އެބަ ވަރަށް މަސައްކަތް ކުރޭ. ކުޑަ ކޮންމެސް ވަރެއްގެ ލީޑެއް މިހާރުވެސް އެބައޮތް. ނިޝާނަކީ މި މުބާރާތުގެ އެންމެ ރަނގަޅު ތްރީ ޕޮއިންޓަރުން ތެރެއިން ހަމަ އެއް ތްރީ ޕޮއިންޓަރުކަން ފާހަގަކޮށްލަން ޖެހޭ. ކުރިން ހަމަ ފާހަގަކޮށްލި ނިޝާން ތްރީ ޕޮއިންޓް ޖަހާފަވާ މެޗުތަކުގެ ވާހަކަ، ޖަހާފަވާ އަދަދުގެ ވާހަކަ ވެސް. އެންމެ ފަހުން ކުޅުނު މެޗުގެ ތިން ތްރީ ޕޮއިންޓް ނިޝާން ކާމިޔާބު ކޮށްފަވަނީ. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ނިޝާން މުބާރާތުގެ އެންމެ ފަހުން ކުޅުނު ހުރިހާ މެޗެއްގަވެސް ޕޮޓް ކާމިޔާބު ކޮށްފަ މިހިރީ ތްރީ ޕޮއިންޓުން އެކަނި. މުޅިން ވަރަށް ތްރީ ޕޮއިންޓް ޖަހާ. މުޅިން ވެސް ވަރަށް އެކިއުރޭޓް، ވަރަށް ހީނުކުރާ ގޮތަކަށް ހުޅުލާ މަޑުމަޑުން ހުރެ ތްރީ ޕޮއިންޓް ޖަހާލާނެ ނިޝާން. ސާޖިން. ހިރިޔާއަށް އެންމެ ބޮޑު ޕްރެޝަރަކީ މި ކުއާޓާގަ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ކުޅުން ނިމިގެން ދިޔައިރު އެންމެ ބާސްކެޓެއް ވެސް ކާމިޔާބު ނުކުރާ އެހެން ނޫންތޯ ފަޔާ؟ 26 26 ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައީ. އެހެންނަމަވެސް މި ކުއާޓާ ނިމިގެން މިހާ ހިސާބަށް އައިއިރު ފުރަތަމަ ބާސްކެޓެއް ކާމިޔާބުވި އަދި ފްރީ ތްރޯއަކުން އަދި އެންމެ ޕޮއިންޓެއް ކާމިޔާބު ކުރެވުނީ 25-36. ސާޖިންގެ ފްރީ ތްރޯއެއް ކާމިޔާބު މިވީ. އެހެންކަމުން ދެން އަޅުގަނޑަށް ހީވަނީ މި ތަޅުލައިފައި ރިންގު ކޮންމެސް ވަރަކަށް ހުޅުވޭނެ. އަޙްމަދު. އަޙްމަދު ފުދޭވަރަކަށް ފިޒިކަލްކޮށް ޖެއްސި ފައުލް އެހެންނޫންތޯ؟ ފައުލެއް، އޮފެންސިވް ފައުލެއް. އޭނަ ފެންވަރު ކުޅުންތެރި ކުރާކަށް ފައުލެއް ނޫން. އެ މަޑުމަޑުން ހުއްޓިލާފަ އޭތި ރިންގަށް ޝޫޓް ކޮށްލި ނަމަވެސް އެއަށްވުރެ ފައިދާ ބޮޑުވާނެ. އެ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް އާދައިގެ ކޮށް ފެނުނީ އަޙްމަދު. ދެންމެ އަޅުމެންނަށް ދެންމެ އަޙްމަދު މޫވްމަންޓް ބަހައްޓާ ގޮތަކުން ފަހަރެއްގަ ހަމަ ޑިފެންސިވް ފައުލެއް ކުރަން އިދިކޮޅު ކުޅުންތެރިޔާ މަޖުބޫރުވާ ކަހަލަ ގޮތަކަށް ހަމަ ބޯޅަ އިނީ. އެކަހަލަ ޗާންސެއް، ހަމަ 99% ޑިފެންސް ފައުލް ކުރާނެ ކަހަލަ ޗާންސެއްގެ އޭނަ މާ ކުރިން. 1%ގެ ބޭނުން އަޙްމަދު މި ކުރީ. އަޙްމަދު މި ކުރީ. އަޙްމަދު ފައުލް ކުރީ. އަޙްމަދު ވަރު ކުޅުންތެރިޔަކު ދެވަނަ ޑިވިޝަނުގެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކު ވައްޓާލެވޭނެ ކަހަލަ ބާސްކެޓެއް އެއީ. މާ ރަނގަޅަށްވެސް ވެއްޓެން ޖެހޭނެ. ސާޖިން. ހަމަ ސާޖިންގެ ބޮޑީ މޫވްމަންޓް ބޭނުންކޮށްގެން އޭނަ ބާސްކެޓް ކާމިޔާބު ކުރީ. އަދި ގާތްގަނޑަކަށް މިދިޔަ ކުއާޓާއާ އަދި މި ކުއާޓާގެ މިހާ ހިސާބަށް ވެސް ހަމަ ސާޖިން އެކަނި ކަހަލަ ގޮތަކަށް މި ހަމަ ރަނގަޅު މޫވްތަކެއް ކުރެވިފަ ރަނގަޅު ނިންމުންތަކެއް ނިންމިފަ މީރި. ކޮބާތޯ މީގެ މައްސަލައަކީ ޓީމްގެ އެހެން ކުޅުންތެރިންގެ؟ އެ ހަމަ ޝަނޫން އަޅުގަނޑު ހަމަ އަބަދުވެސް މި ބުނާ ވާހަކަ، ތަންކޮޅެއް ޕްރެކްޓިސް މަދު ތަންކޮޅެއް ފެންނަނީ. އެއާ ހިލާފަށް ޒިގްޒެގް ޓީމުން އަރުވާ ކޮންމެ ކުޅުންތެރި ޓީމާ ގުޅިގެން ވަރަށް ރަނގަޅަށް ކުޅޭތަން ފެންނަނީ. ދެން ސާޖިންއަށް ވާގޮތަކީ ސާޖިންއަށް ހަތަރެތި ލިބިއްޖިޔާމުން އެކެތި މި ދާގަނޑަށް މި ލިބެނީ. އެއީ ހަމަ ޓީމާ އެކީގަ ޕްރެކްޓިސް މަދުވާ ތަންކޮޅު ހަމަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ޓީމު މިހާރު މި ފޯމަށް ބަލާއިރު އެކަތިވެސް ވަރަށް ބޮޑު އެއްޗަކަށް މިވަނީ އެހެންނޫންތޯ؟ އެންމެ އެއްޗެއް. އަޅުގަނޑަށް މިހާރު ފާހަގަކުރެވޭ މަޑުމަޑުން ހިރިޔާ ޓީމް ފާސްޓް ބްރޭކަށް ބޯޅަތައް ހިފަން އަންނަތަން ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެމީހުން މަސައްކަތް އެބަ ކުރޭ ފާސްޓް ބްރޭކަށް. އެކަމް އެ އަންނަ ބޯޅަތައް ދާގަނޑަށް ލުން ތަންކޮޅެއް ދުރުވެގެން މި އުޅެނީ. އަނެއްކާވެސް މިއޮތީ ހިރިޔާ ޓީމުން އެޓޭކަށް އުފައްދަން މަސައްކަތް ކުރަމުން މިދަނީ ނަސީރު. ވަރަށް ރީއްޗަށް ނާއިލަށް ދިނީ. އެހެންނަމަވެސް ނާއިލަށް ކޮންމެސް ވަރަކަށް އަނިޔާއެއް. ޑިފެންސް ކުރަން އުޅުމު ތެރޭގަ ކުޅުންތެރިޔަކު އަތުން މޫނުމަތީ ޖެހުނު ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެންނަނީ. އެހެންނަމަވެސް ފައުލެއް ނޫން. ނަޖީލްގެ އަތުން އެހެންނޫންތޯ؟ ނޫން، 8 ނަންބަރުގެ ބޮލުންހެން އަޅުގަނޑަށް ހީވަނީ ނިއްކުރީގަ ޖެހުނީ ރީޕްލޭން ފެނުނު ގޮތުގަ. 27-31. ސްކޯ މިއޮތީކީ މާ ގޯސް ހިސާބެއްގަ ނޫން. އަދިވެސް ހަމަ ހިރިޔާއަކަށް 4 ޕޮއިންޓުގެ ތަފާތު ދެ ބާސްކެޓު. އެހެންނަމަވެސް ބޭނުންވަނީ ވައްޓާލާނެ ކުޅުންތެރިއެއް ސާޖިން ފިޔަވާ އެހެން ކުޅުންތެރިން ވެސް ވައްޓާގެން މިކަން ވާން އަންނަނީ ފަޔަށް އެހެންނޫންތޯ؟ އެހެން ވާނެ. އެހެންނަމަވެސް އަޅުމެންނަށް އެންމެ ފަހުން މި ޓީމު ފެނިގެން ދިޔަ ތިން ބާސްކެޓް ވެސް ވައްޓާ މޮތި ހަމަ ސާޖިންކަން ފާހަގަކޮށްލެވޭ. އެހެން ކުޅުންތެރިންނަށް ފަސޭހައިން ލިބޭ އެއްޗިހި ތަންކޮޅެއް ސްކޯ އުނދަގުލުން ކުރަން މަސައްކަތް ކުރާތަން ފެންނަނީ. ސާޖިން ކުޅެނީ ހަމަ އޭނަގެ ގޭމް ހަމަ. އޭނަ ބޯޅަ ދަށުން ލިބިއްޖިޔާމުން އެޓެމްޕްޓް ކުރާނެ ވެއްޓުނިޔާމުން. ދެން މިހިރީ ހަމަ އެންމެ އިތުބާރާއެކު ވައްޓާނެ ކުޅުންތެރިޔަކަށް އަޙްމަދު. އެހެންނަމަވެސް އަޙްމަދުގެ ފަރާތުން އަދި މި މެޗުގަ މާ އެދެވޭ ކުޅުމެއް ފެނިގެނެއް ނުދޭ. ނިޝާން މިހާރު މިއޮތީ ހަތަރު ފައުލް ހަމަވެފަ. ނިޝާން ހަތަރު ފައުލް ވުމަކީ ވަރަށް ޒިގްޒެގް ޓީމަށް ފޫބައްދަން ދަތި ކަމަކަށް ވާނެ. މިހާރު އޭނަ ގޭމް ތެރޭ ވަދެގެން ޓީމް ލައްވާ ވަރަށް ރަނގަޅަށް ކުޅުވަމުން މި އަންނަނީ. އޭނަވެސް ވިސްނަން ޖެހޭނެ ތިންވަނަ ކުއާޓާގަ ހަތަރު ފައުލް ވުން އެއީ ރަނގަޅު ކަމެއް ނޫން. އޭނަ ވަރުގެ އެކްސްޕީރިއަންސް ކުޅުންތެރިޔަކު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މިކަހަލަ ފައިނަލް މެޗެއްގަ. ހަތަރު ފައުލާ އެއްކޮށްވެސް ނިޝާން ކޯޓުމަތީގަ މިހާރު ހުރުން އެއީ ހަމަ ޔަގީނުންވެސް ނިޝާންގެ މުހިއްމުކަން ޓީމަށް އަންގާދޭ ކަމެއް އެހެންނޫންތޯ؟ ދެން ނިޝާން ނެތިއްޖެނަމަ މި ކުޅެމުންދާ ގޭމް ހަމަ ބްރޭކް ވެދާނެ ކަމުގެ ބިރު ކޯޗަށް ނެތްނަމަ މިހާރު ނިޝާން ބެންޗުގަ އިންނާނީ. މިހާރު ކޯޗަށް އޭނަގެ ހަތަރު ފައުލް ވެފަ އިންތަން ފެނޭ. އެހެންނަމަވެސް ޓީމު ރަނގަޅު ރިދަމްއެއްގަ ކުޅެމުން ދާތީ ކޯޗަށް ވެސް މަޖުބޫރު އޭނަ ބަހައްޓަން މިވަގުތު ހަތަރު ފައުލް ވެސް. އޭނަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އާދެ، އޭނަ ނެތި ޓީމުގެ ކުޅުން ހަލާކުވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. ވަރަށް ނުރައްކާތެރި ގޮތަކަށް އިއްބެ ވެއްޓިގެން ދިޔައީ. ފައިގަ ޖެހުންނަމަ އަނެއް ކުޅުންތެރިޔާ ވަރަށް ކުޅުންތެރިޔާ ވެސް ވަރަށް ރަނގަޅަށް ސަލާމަތް ވެސް ވީ އެޑަމް. ޝަނޫން ތި ފާހަގަކުރިހެން ވަރަށް އެހެންކަހަލަ ގޮތަކަށް އިއްބެ އެ ބޯޅަޔަށް ފައިޓް ކުރީ. އެހެންނަމަވެސް އިދިކޮޅު ކުޅުންތެރިޔާ އޭގެން ވަރަށް އަވަހަށް ސަލާމަތް ވެއްޖެ. ނިޝާން. ނަޒީލް. ނަޒީލް އަތުން ވަންނަން މަސައްކަތް ދަނީ. ނަޒީލް މިފަހަރުވެސް މިސްވީ ނަޒީލް އަތުން. އަޙްމަދު. ވަރަށް ރީތި އަޙްމަދުގެ، ވަރަށް ރީތި ޕާހެއް އަޙްމަދު ދިނީ މަފާޒަށް. މަފާޒް ފައުލް ކޮށް މިއޮތީ. ޝަނޫން، އަޅުގަނޑަށް ފާހަގަކުރާނަން އަޙްމަދު އެ ކުޅޭ ކުޅުން. ދެންމެސް އޭނައަކީ ވަން އޮން ވަން ސިޓުއޭޝަންގަ އެހެރީ ހަތަރު ފައުލް ވެފަ ހުރި 13 ނަމްބަރު ނިޝާން ހުއްޓާ ރިންގާ ހަމަޔަށް އަރާފަ އޭނަ އެދިނީ ބޭރަށް ޕާހެއް. އޭތި ދާގަނޑަށް ލުން މާ ބުއްދިވެރިހެން އަޅުގަނޑަށް ހީވަނީ. މަފާޒްގެ ފްރީ ތްރޯ ކާމިޔާބު. މަފާޒަކީ އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް. ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު ވާގޮތެއް ނުވި. ނިޝާން. އެޑަމް. ނިހާދު. ވަންނަން މަސައްކަތް ކުރަނީ. ވަރަށް ބޮޑަށް ޒޯން މާކް ކޮށްގެން މި ކުޅެނީ. ޝަނޫ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޝާޒިންއާ އަޙްމަދާ އިއްބެއާ ތިން މީހުން އޭނަގެ ފަހަތުން ބޯޅައަށް ނުކުމެފަ އޮތީ. އޮއްވާ އަހުސަނަށް އެ ޕާސް ދީމަ އެމީހުންނަށް ފައުލް ކުރަން މަޖުބޫރު. އަޅުގަނޑަށް ހީވަނީ އެއް ކުޅުންތެރިޔަކަށް އޭނަ ހަމަ ހިފެހެއްޓޭނެހެން ތިން ކުޅުންތެރިން ދުވުމަށްވުރެ ބޮޑަށް. ބާސްކެޓުގަ މި އޮންނަނީ އެގޮތަށް ކުޅުންތެރިޔަކު ކުޅުންތެރިޔަކު މާކް ކުރަން މި ޖެހެނީ. އެއްވަރަށް ކުޅުންތެރިން މި ތިބޭނީ. އެޓޭކަށް އަރާ އެންމެން އެޓޭކަށް އަރާނެ. ޑިފެންސަށް ފައިބާ އެންމެން ޑިފެންސަށް ފައިބާނެ އާންމު ގޮތެއްގަ. އެންމެ ވަރަށް ހުސް އެއްޗެއް ޝާޒިން އެ މިސްކޮށްލީ ހަމަ. މުޅިން ހުސްކޮށް ދިޔަ ބޯޅައެއް ހަމަ އެތެރެއަށް. ނިޝާންގެ ސްކިލް ވަރަށް ރަނގަޅު. ބޯލް ކޮންޓްރޯލިންގ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ދެވަނައެއް ނެތް ފަދަ ކުޅުންތެރިއެކޭ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. މުޅި ޓީމް ކޮންޓްރޯލް ކުރަނީ އަސްލު ހަމަ އަނެއް ނިޝާން. އަޅުގަނޑަށް ހީވަނީ ޒިގްޒެގް ޓީމް ބަލާއިރު ރިޕްލޭސްމަންޓް ނީންނާނީ ނިޝާންގެ އެކަނި ކަންނޭނގެ. މިހާތަނަށް ވަރަށް ގިނަ ކުޅުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ބަދަލު ކުރަމުން ދިޔައިރު ހަމަ ނިޝާން ހަމަ ވަރަށް ގިނަ ވަގުތު ކޯޓު މަތީގަ ހުރެގެން ކުޅެމުން ދިޔަ މަންޒަރު ފެނިގެން މިދިޔައީ. އަހުސަންގެ ދެންމެ ބޭނުން ނެތް ބޭކާރު ފައުލެއް އެ ދިޔައީ ފެނިގެން ޝާޒިން ކޮއްޕާލާގެން. އޭގެ މި ގަޑީގަ އެކަހަލަ ދެ ޓީމުވެސް ޓީމް ފައުލް ވެފަ މިއޮތީ. ޓީމް ފައުލް ވެފަ އޮއްވާ ފައުލް ކުރަން އެހާ ރަނގަޅު ވަގުތެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. ސްކޯސް މަތީގެ މާ ދުރަކު ނޫން ހަމަ އަތުގެ ހިސާބު ކައިރީގަ. އަނެއްކާ ފްރީ ތްރޯ މި ލިބެނީ ކުރާ ކޮންމެ ފައުލަކަށް ބޯލް ކޮންޓްރޯލް ވެފަ އިނދެއްޖެ. އަނެއްކާ އަހުމަދުމެން ކަހަލަ ކުޅުންތެރިޔަކަށް ފްރީ ތްރޯ ލިބުމަކީ ހަމަ މީގަ ވިސްނަން ޖެހޭ ކަމަކަށް ވާނެ. ތަންކޮޅަކަށް ވާނެ. ތަޖުރިބާކާރު ކުޅުންތެރި އަހުމަދަކީ ފްރީ ތްރޯ ކާމިޔާބު ކުޅުންތެރި އަހުމަދަކީ. ދެ ފްރީ ތްރޯ ތެރެއިން އެއް ފްރީ ތްރޯ އަހުމަދަށް ކާމިޔާބު ކުރެވުނީ. އާންމުގޮތެއްގަ މުޅި މެޗަށް ބަލާއިރު ހަމަ ގިނަ ކުޅުންތެރިން ހަމަ މި ފެނިގެންދަނީ ހަމަ ދެ ފްރީ ތްރޯ ތެރެއިން ހަމަ އެއް ފްރީ ތްރޯ ކާމިޔާބު ކޮށް އެހެންނޫންތަ ފަޔާ؟ ފައިނަލް މެޗެއް ވީމަ ހަމަ ތަންކޮޅެއް ޕްރެޝާގަ އެ ތިބެނީ ހަމަ. އަދި ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ ޒިގްޒެގް ޓީމް. ޒިގްޒެގް ޓީމުން ޓައިމް އައުޓް ނަގާފަ އިންއިރު އެމީހުން ދެން ދާނީ ފްރީ ތްރޯއަކަށް އެ ފައުލާ އެކީގަ. ޓައިމް އައުޓަށް ފަހު ފްރީ ތްރޯއަކަށް ފުރުސަތު ލިބުން އޮތީ ޒިގްޒެގް ޓީމަށް ނޫންތަ ފަޔާ؟ ޒިގްޒެގް ޓީމްގެ ހުސެން ނިހާދު ހަމަ ޓީމުގެ އެންމެ އިތުބާރު ކުޅުންތެރިޔާ މިއޮތީ ފްރީ ތްރޯ އެއްލަން ލިބިފަ. ފްރީ ތްރޯގަ ވެސް ހުސެން ނިހާދު ފެނުނީ ވަރަށް ކާމިޔާބު ކަމަށް. ފުރަތަމަ މެޗުގަ ތިން ފްރީ ތްރޯ، ދެވަނަ މެޗުގަ ހަ ފްރީ ތްރޯ، ތިންވަނަ މެޗުގަ ހަ ފްރީ ތްރޯ އަދި ހަތަރުވަނަ މެޗުގަ ދެ ފްރީ ތްރޯ މިއޮތީ ހުސެން ނިހާދު ކާމިޔާބު ކޮށްފަ. ހުސެން ނިހާދުގެ މުބާރާތުގެ ހައެސްޓް ސްކޯރާ. އަޅުގަނޑުމެންނަށް މީގެ ކުރިން އަތޮޅު މުބާރާތުގަ މާބޮޑަކަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް ނޫން ހުސެން ނިހާދަކީ، އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ސެކަންޑް ޑިވިޝަންގެ ވަރަށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް މީނަ. އެހެންނަމަވެސް މިފަހަރު ހުސެން ނިހާދުގެ ދެ ފްރީ ތްރޯ ވެސް ހަމަ ބޭރަށް މިދިޔައީ މިސްވެގެން. އާންމުގޮތެއްގަ މޮޅު ކުޅުންތެރިންގެ ފްރީ ތްރޯ މިސްވެގެން ޕްރެޝާ ގަޑީގަ ދާ މަންޒަރު އަޅުމެންނަށް ވަރަށް ގިނައިން ފެނޭ. ވަރަށް ގިނައިން ފެނޭ. މޮޅެތި ކުޅުންތެރިން އޮންނަ ޒިންމާ ބޮޑުވާނެ، އޭނަ ވިސްނަންޖެހޭ ކަންތައްތައް ވެސް ގިނަވާނެ. އެހެން މީހުން ވެއްޓިޔަސް ތިމަންނަ ނުވައްޓައިފިއްޔާ މީހުން ވަރަށް ޓީމުން ވެސް ދެކޭ ތަފާތުވާނެ. މިކަހަލަ އެއްޗިހި ހަމަ ހިތަށް އަރާނެ އެއްނު ތޮފާ. އަރާނެ، އަރާނެ. ފަޔާ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ވެސް މިކަން ހުންނާނެ ވަރަށް ބޮޑަށް ތަޖުރިބާ ކުރެވިފަ. އާދެ، އަޅުގަނޑު ވެސް ކުޅުނު އިރުގަ ހަމަ އެ ޕްރެޝާ އޮވޭ އިނގޭތޯ. އަނެއްކާވެސް 2 ޕޮއިންޓް އަހުސަން ވަރަށް ރީތި. 6 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްލާ މޮތި ނާއިލްގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި. ޒިގްޒެގް ޓީމުން މިހާރު ނިޝާން ބަދަލުކޮށްލި. އޭގެ ބަދަލުގަ ސޮފީ މިލީ ޕޮއިންޓް ގާޑަކަށް ލާފަ އަނެއްކާވެސް ދިގު ދެ ކުޅުންތެރިން މިލީ. އަޅުގަނޑަށް ހީވަނީ ކޯޗު ވިސްނަނީ ތަންކޮޅެއް އެތެރެއިން ކުޅެގެން ކާމިޔާބު ކުރެވޭތޯ މަސައްކަތް ކުރަން ކަންނޭނގެ. ދެން ވަގުތު މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު ވެސް އެ ތަންކޮޅެއް އޭނަގެ ރެސްޓް ވަގުތު ދިގުކޮށްލެވޭނެ އެހެންނޫންތޯ ފަޔާ؟ ދެން މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 48 ސެކުންތު މި ކުއާޓާ ކުޅުން ނިމެން. އެޑަމް ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިން ހާއްސަ ގޮތަކަށް މިދިޔަ މުބާރާތުގެ އެޑަމް ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. މިހާރު މި ކުއާޓާ ނިމެން މިއިނީ 32 ސެކުންތު. ޒިގްޒެގުން މަސައްކަތް ކުރަނީ އަދި އެއް ޕޮއިންޓް ނަމަވެސް ކާމިޔާބު ކުރެވޭތޯ. ތަންކޮޅެއް ފައުލް ގިނަކޮށް މި ފެންނަނީ. އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ. ޝާޒިން އޭނަ ހުންނަންވާ މަގާމު ދޫކޮށްފަ އެހެން ތަންތަނަށް ދުވާތީ. ދެންމެވެސް އެ ފައުލް އެވީ އެހެން އުޅެން ހަދާން. ޝާޒިން އަނެއް އެހާ ބޭރަށް ނުކުމެގެން ކުޅެން އުޅުމަށްވުރެ އޭގެ ބުއްދިވެރިވާނީ އޭނަ އެތެރޭގަ ހުރެގެން ބޯޅަ ރީބައުންޑް ކޮށްގެން ޓީމަށް އެ ބޯޅަތައް ޕާސް ކުރެވޭތޯ މަސައްކަތް ކުރިއްޔާ. އަޅުގަނޑަށް މި މެޗުގަ ވަރަށް ފާހަގަކުރެވޭ ޝާޒިން އެކި ތަންތަނަށް ދުވާތަން. 14. ސޮފީ. ބޮޑަށް ކާމިޔާބެއް ނޫން. ޝާޒިން ލަސްކުރި ލަސްކުރި ބޯޅަ ހޯދީ. ޖާޒީ ނަމްބަރު 15 ހުސެން ފައުލް ކޮށް މޮތީ ޝާޒިންއަށް. އެހެންނަމަވެސް ޝާޒިންގެ ފަރާތުން ދެންމެ ހަމަ ޖެހިޖެހިގެން މިސްޓޭކްސްތަކެއް ފެނިގެން އެދިޔައީ. ހަމަ ކޮށްގެން ނުވާނެ ކަހަލަ ފައުލް. އޭގެ ފަހުން ބޯޅަ ހިފަހައްޓާ މާ ގިނަ ރުމުގެ ސަބަބުން އިދިކޮޅު ކުޅުންތެރިން ބޯޅަ ހޯދީ. އޭގެ ފަހުން ވެސް އަނެއްކާ ބޯޅަ ލިބުނީމަ ވެސް އަނެއްކާ ހަމަ ދެން ހުސެން އަތުން މިސްޓޭކްސް ހެދިގެން ފައުލް ވެގެން ދިޔައީ. އެހެންނަމަވެސް ޝާޒިން ކަހަލަ ކުޅުންތެރިޔަކު އެ ހިސާބުން ކުރާކަށް ކަންތަކެއް ނޫން އެއީ އެހެންނޫންތޯ ފަޔާ؟ ދެންމެ ކުޑަކޮށް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ޕްރެޝާ ބޮޑުވެގެން ކޮށްޕާލިތަން މި ފެނުނީ. އެކަމު މިކަހަލަ ވަގުތެއްގަ އެއީ ކުރާކާ ފައުލްތަކެއް ނޫން. ސަބަބަކީ ދެކޮޅުވެސް މިއޮތީ ޓީމް ފައުލް ވެފަ އަނެއްކާ ނިމެން މީނދީ ހަމަ ކުޑަކުޑަ ސިކުންތުކޮޅެއް. އެހެންވެ އެ ދާގަނޑަށް ބޯޅައެއް ލާން ފުރުސަތު ދޭން އެއްގޮތަކަށް ބުއްދިވެރި ވަގުތެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. މި މެޗު މި ދާ ގޮތަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ މާ ތަފާތު ބޮޑުކޮށް ނޫނޭ ނިމިގެން ދާނީކީ ހަމަ. ޝަނޫން ތި ފާހަގަކުރިހެން މި މެޗުގަ ހަމަ މި ފެންނަ ގޮތުން މާބޮޑު ތަފާތެއް ފެނިގެން ދާނެ އެހެނެއް ހިޔެއް ނުވޭ މެޗު ނިމިގެން ދާނެ. ދެ ފްރީ ތްރޯ ވެސް މިސްވީ. އެހެންނަމަވެސް އިތުރު ފްރީ ތްރޯ ލިބޭނެ އެހެންނޫންތޯ؟ އާދެ، އާދެ. ކުޅުންތެރިޔާ ވަނީ އެތެރެއަށް. ވަންނަމުން ކޮށްޕާލީ. އަސްލު ހަގީގަތުގަ އޭނައަށް ނެގޭނެ ބޯޅައެއް. 15 ނަމްބަރު ޖެހިޖެހިގެން ދެ ފައުލް މި ކުރީ. އަނެއްކާވެސް ފްރީ ތްރޯ ޕޮޒިޝަނަށް މި ދަނީ. އަޅުގަނޑަށް ހީވަނީ އޭނާ ފެންވަރު ކުޅުންތެރިން ކުރާކަހަލަ ކަމެއް ނޫންކަމަށް މިކަހަލަ ވަގުތެއް. ހަތަރު ފައުލް ހަމަވި ޖާޒީ ނަމްބަރު 15 ހުސެން. ހުސެން ކޯޓުމަތީގަ ހުރި ވަގުތު އެހާ ގިނައެއް ނޫން. އެހެންނަމަވެސް ފައުލް ތަންކޮޅެއް ގިނަކޮށް ހުސެން މި ފެންނަނީ. ދެން އަނެއްކޮޅުން އެ ފައުލްގެ ބޭނުން މާބޮޑަށް ނުހިފިގެން މި އުޅެނީ ހިރިޔާ ޓީމުން ވެސް. އެއީ ހަތަރު ފްރީ ތްރޯ ލިބިގެން އެންމެ ފްރީ ތްރޯއެއް އެ ކާމިޔާބު ކުރެވުނީ. މިސް ހަމަ ވިސްނާލަން ޖެހޭނެ ކަމެއް. އަދި އެ ލިބުނީ ވެސް ހަމަ ޓީމުގަ ތިބި އެންމެ ތަޖުރިބާކާރު ދެ ކުޅުންތެރިންނަށް. ސޮފީ ވަރަށް ހުސްކޮށް މިއޮތީ. ވަރަށް ހުސްކޮށް ސޮފީއަށް ލިބުނީ. އެހެންނަމަވެސް އޭތި ހަމަ އަޅުގަނޑު ހީކުރީ ހަމަ ރިންގު ތެރެއިން ކަމަށް ނެރެން ޖެހޭނެ. އާދެ، މި ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 35-30ން ޒިގްޒެގް ކުރީގަ އޮވެގެން. ފާހަގަކޮށްލަން ޖެހެނީ ހަމަ ނިމިގެން ދިޔަ ތިން ކުއާޓާގަ ވެސް ޒިގްޒެގް ކުރީގަ އޮވެގެން ކުއާޓާ ނިންމާލިކަން. ހަތަރުވަނަ އެޓޯލް ބާސްކެޓްބޯލް ޗެމްޕިއަންޝިޕްގެ ފައިނަލް މެޗްގެ ހަތަރުވަނަ ކުއާޓާ އަދި އެންމެ ފަހު ކުއާޓާގެ ކުޅުން ފެށުމަށް ތައްޔާރުވަމުން ދަނީ. ފުރަތަމަ ތިން ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު 35-30ން ކުރީގަ މިއޮތީ ޒިގްޒެގް. މުބާރާތުގަ ކުޅެވިދިޔަ މެޗްތަކަށް ބަލާލާއިރު، ސްކޯ މާ ގޯހެކޭ ދެންނެވޭކަށް ނެތް. މުބާރާތުގަ މާ ތަފާތު ބޮޑުކޮށެއް ނޫން، ވާދަވެރި ގިނަ ކުރިމަތިލުންތައް ނިމިގެން ގޮސްފަވަނީ. އެހެންނަމަވެސް، ތަންކޮޅެއް ސްކޯ ދަށްކޮށް މި ފެންނަނީ، އެހެންނޫންތޯ؟ އާދެ. ގާތްގަނޑަކަށް ހީވަނީ އެހެމަ 50 ނޫނީ 55 ހިސާބަށް ސްކޯ ދެވަރު ވާނެ، އެހެންނޫންތޯ؟ އަކަން އާވަރު މިހާރު މި ވާގޮތުން ދެން މި ބާކީ އެއް ކުއާޓާ. ސޯ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ މިއަދުގެ މި ފައިނަލް މެޗުގަ ވަރަށް ކީކޭ ބުނާނީ ތަންކޮޅެއް ކުރީގެ ބާސްކެޓެއް ފެނިގެން މިދަނީ. އެއްވެސް ކަހަލަ ހަލުވި، އަޅުގަނޑު ބަލާ ހިތްވާ ކަހަލަ އާދަޔާ ހިލާފު މޮޅެތި މޫވްތަކެއް، ޝޮޓްތަކެއް އެއްޗެއް ފެނިގެން ނުދޭ. ހަމަ ވަރަށް ދެ ޓީމުވެސް އެއްގޮތަކަށް އެއް ސްޓައިލަކަށް ހަމަ ކުޅެމުން މިދަނީ. ހަމަ ޕްރެޝާ ބޮޑުވެގެން ގޮސް ހަމަ ބޯޑު ކާރިން ލިބޭ އެއްޗިވެސް ހަމަ ރިންގު ކާރިން ލިބޭ އެއްޗިވެސް ހަމަ ބޭރަށް ގިނަ ފަހަރު އެއްލާތަން މި ފެންނަނީ. މަދު ތްރީ ޕޮއިންޓެއް ފެނިގެން މިދިޔައީ. ގާތްގަނޑަކަށް މުޅި މެޗަށް ބަލާއިރުވެސް އަޅުގަނޑަށް ހަނދާންވަނީ ތިން ތްރީ ޕޮއިންޓް ވަރު ފެނިގެން މިދިޔައީ. ދެ ޓީމުގެ ތްރީ ޕޮއިންޓް ޝޫޓަރުންނަށް ބަލާލާއިރުގައި ހަމަ ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން ފެންވަރުގެ ތްރީ ޕޮއިންޓް ޖަހާ ވަރުގެ ހަމަ ކުޅުންތެރިން، ކުޅަދާނަ ކުޅުންތެރިން ތިބެ ހަމަ އެކަން އެއް ސްޓައިލަކަށް ހަމަ އެއްކަމެއް ފެނިގެން މިދަނީ. ހަމަ ބޭނުންނެތް ބޭކާރު ފައުލްތައް ވެސް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން މި މެޗުގަ ފެންނަމުން މިދަނީ. އަސްލު ފައިނަލް މެޗެއްގަ އަޅުގަނޑުމެން ބަލާ ހިތްވާ ކަހަލަ ފޯރިގަދަ ކުޅުމެއް އަދިވެސް ފެނިގެނެއް ނުދޭ. އެހެންނޫންތޯ ސާރ؟ އާދެ، އަޅުމެންނަށް ފުރަތަމަ ގާތްގަނޑަކަށް ދެވަނަ ކުއާޓާ ވަކި ހިސާބަކުން ތަންކޮޅެއް ކައިރި ކައިރީގަ ސްކޯއެއް ބަލާލާއިރު އޮތްތަން ފެނިގެން ދިޔަ ނަމަވެސް މިހާރު ހަމަ 5 ޕޮއިންޓް 6 ޕޮއިންޓުގެ ލީޑެއް ހަމަ ހިފަހައްޓަމުން ދާތަން މި ފެންނަމުން ދަނީ ޒިގްޒެގް ޓީމު. ނަމަވެސް، ހިރިޔާ ޓީމު ވެސް ކުޅޭ ވަގުތެއްގަ ތަންކޮޅެއް ރަނގަޅަށް ކުޅެ ސްކޯ ކުރަމުން ދާތަން ފެންނަނީ. އެހެން ނަމަވެސް، މުޅި މެޗުގެ ގޭމް ޓެމްޕޯއަށް ބަލާއިރު ހަމަ އެކަން ވަރަށް ދަށްކޮށް ފެނިގެން ދަނީ. ވަރަށް ބޮޑަށް ދަށްކޮށް. 37-30ން މިހާރު. އަޅުގަނޑަށް ހީވަނީ އަނެއް ހިރިޔާ ޓީމުން އަސްލު ސާޒިންއަށް އެ ލިބޭ ޗާންސްތައް އޭނައަށް އެއްޗިހި ނިންމާލެވޭ ނަމަ އަސްލު ހަމަ މި 2 ޕޮއިންޓުގަ ހަމަ މިހާ ވަރަކަށް ހެން ދާނީ. އޭނަ އަސްލު މި ޓީމުގެ މައިގަނޑު ސްކޯ ކުރާ މީހަކަށް ފެންނަނީ މިއަދުގެ މެޗުގެ. އެކަމަ އޭނަ ގިނަ އެއްޗިހި ހަމަ ބޯޅަތައް ބޭރަށް ދާތަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މުބާރާތަށް ބަލާއިރު ހަމަ އެންމެ ރަނގަޅު ސްކޯރަރަކަށް އެ ޓީމު މިއޮތީ ސާޒިން 49 ޕޮއިންޓާ އެއްކޮށް. އެ މުބާރާތުގެ ސްޓެޓިސްޓިކް އެހެން ނޫންތޯ؟ އާދެ. އެކަމަ މިއަދު މި މެޗުގަ ޝަނުނަސް ފާހަގަކުރެވިފަ ހުންނާނީ ވަރަށް ގިނައިން ހަމަ އެ ހުސް އެއްޗިހި ބޭރަށް އެއްލާތަން. އެޑަމް ނިޝާންއަށް. ސޮފީ، ނިޝާން. ޒިގްޒެގް ޓީމު މިހާރު ސްކޯ މިއޮތް ގޮތަށް ބަލާއިރު އެ ޓީމަށް ތަންކޮޅެއް ހަމަޖެހިލައިގެން ކުޅެވޭނެ ފުރުސަތު އެބައޮތް. އެހެންކަމުން އެ ޓީމު ހަމަ ވީހާވެސް ބޮޑަކަށް އެޓޭކްތައް އޯގަނައިޒް ކުރަން މަސައްކަތް ކުރަމުން މިދަނީ. ބޮޑަށް ހަމަ ކުޅުންތެރިން ހުސް ކުރުވައިގެން ހަމަ މިސްޓޭކްސް ހަދުވައިގެން ޕޮއިންޓް ކާމިޔާބު ކުރުމަށްޓަކާ މަސައްކަތް މި ކުރަނީ. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޒިގްޒެގް ޓީމްގެ ނިހާދު ވަރަށް ވަރަށް ކާރިން ހަމަ ވަރަށް ގަދަޔަށް މާކުކޮށްގެން ހިރިޔާ ޓީމްގެ ޖާޒީ ނަމްބަރު 10 ކުޅޭތަން. އޭގެ އެޑްވާންޓޭޖް އަޅުގަނޑަށް ހީވަނީ ޓީމްގެ ދެން ތިބި ކުޅުންތެރިން މަޑުމަޑުން ނަގަމުން އެދެނީ. އޭގެ މާނައަކީ މި މިނެޓު ތެރޭގަ އެމީހުން ދެ ބާސްކެޓް ކޮށްފި. 39 ޕޮއިންޓަށް މެޗުގަ މިހާތަނަށް އެންމެ ތަފާތު ބޮޑުވެގެން ދިޔަ ވަގުތުކޮޅު މިހާރު ފެންނަމުން މިދަނީ. އިއްބެ އެއްލި ބޯޅަ ވެސް ރިންގު ޖެހިފަ ބޭރަށް ދިޔައީ. ކާމިޔާބު ވާގޮތެއް ނުވި. ވަރަށް ހުސްކޮށް އޮތީ 2 އަގެންސްޓް 1. ނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ނިހާދުގެ މޫވް އެހާ ރަނގަޅު ނުވި ކަންނޭނގެ ސީދާ ކުޅުންތެރިޔާ ދިމާއަށް ދެވުނީ ނޫންތޯ ފަޔާ؟ އެވަރަށް ކުޅުންތެރިޔާ ދެވުންނަމަ. އަޅުގަނޑު ހަމަ ދެކޮޅުން ވެސް ހަމަ އެ ހަމަ ވަރަށް ރަނގަޅު ދެ ޑިފެންސެކޭ ކުރީ ހަމަ. ހަމަ ހުސްކޮށް ދިޔަ ދެކޮޅުން ވެސް ދެ ބޯޅަ ހަމަ އެ އަތުލީ. ހީވަނީ ޒަހިންޓެ ކޮންމެސް ވަރަކަށް އެ ބޯޅަޔާ މެދު ހިތްހަމަ ނުޖެހުން ފާޅުކޮށްފިހެން ފައުލެއްކަމަށް އޭނަ އެޕީލް ކުރަނީ. އަދެ މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ ހިރިޔާ ޓީމް. ޓައިމް އައުޓުގަ ދެ ޓީމުގެ ކޯޗުން އިރުޝާދު ދެމުންދާ މަންޒަރު ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. އަދި މިހާރު ސްކޯ މިއޮތް ގޮތަށް ބަލާލާއިރު، ހިރިޔާ ޓީމުން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްގެން ނޫނިއްޔާ އަރާ ހަމަކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ހާއްސަ ގޮތެއްގަ ޒިގްޒެގް ޓީމު އަދި ލީޑު ހިފެހެއްޓުމުގައި އެ ޓީމަކީ ހަމަ ލާމަސީލް ނަމޫނާ ގޮތުގަ މި މެޗުގަ ފާހަގަކުރެވިގެން މި ދަނީ. އެ ޓީމު ހަމަ ޕްރެޝާގަ އޮންނަ ގަޑި ހާއްސަ ގޮތެއްގަ ސްކޯ ކިތަންމެ ކައިރީގަ އޮތްކަމުގަ ވީ ނަމަވެސް އެ ޓީމު ހަމަ ގޯސްތައް ނަހަދާ އެ ވަގުތުކޮޅު ތެރޭ ރަނގަޅަށް ޓައިމް އައުޓަށް ފަހު ކުޅުން މި ފެށުނީ. ފަޔާ ފައުލެއް ނޫންތޯ؟ ކިހިނެއްތޯ؟ އަނެއް އިއްބެ އަތުން ބޯޅަ ދޫވީމަ އިއްބެ ކުރި ފައުލަކާ ގުޅިގެން ސޮފީ ވެސް ކުޑަކޮށް ހިތްހަމަނުޖެހުން ފާޅުކޮށްފަ. އަޅުގަނޑު މައްސަލައެއް ނޫން ކަންނޭނގެ. އޭނާ އަތުން ބޯޅަ ދޫވީމަ އޭނާ އެފޯޓް ލާނެ ބޯޅަ ހޯދަން. އެކީ މާބޮޑު މައްސަލައެއް ނޫން. ދެން އަޅުގަނޑު މި މެޗުގަ ވަރަށް ފާހަގަކުރެވުނު އިއްބެގެ ފަރާތުން މި ސްކޯ ކުރުމުގެ ބައި މި މެޗުގަ ހަމަ ވަރަށް ދަށްކޮށް މި ދަނީ އަދިވެސް ފެންނަމުން. ހަމަ ހިރިޔާ ޓީމުގެ ތަޖުރިބާކާރު މޮޅު ކުޅުންތެރިންތަކެއް ތިބި އެ ކުޅުންތެރިން ނުފެނި މެޗު ނިމިގެން މި ދަނީ. އަދި ވަރަށް ގިނަ ޒަހީން ބެންޗުން ގެންދިޔަ ޒަހީން މިހާރު ކުޅެން އަރާ މިހިރީ. އިއްބެގެ ފަރާތުން މާ ތަފާތުކުރުމެއް ނުފެނޭ. ސާޖިން އަތުން ގިނަ ބޯޅަތަކެއް މިސްވަމުން މިދަނީ. އަހުމަދު އަތުން މާ ރަނގަޅު އެއްޗިސްތަކެއް ހެދޭތަނެއް ނުފެނޭ. އަޅުމެންނަށް ހަމަ މީ ހަމަ ރާއްޖޭގެ ބާސްކެޓުގެ ހަމަ އެއްވަނަ ދަރަޖާ ކުޅުންތެރިން ނަގާ ދެން ކުޅުންތެރިންތަކެއް ނަގަންޏާ ހަމަ އެ ޓީމަށް ނުވަތަ އެ ލިސްޓަށް އަރާނެ ކުޅުންތެރިންތަކެއް. އެހެންނަމަވެސް އަޅުމެންނަށް މިހާރު ފެންނަމުން މިދަނީކީ އެ މަންޒަރުތަކެއް ނޫން. ދެން ވެސް ޝަނޫން ތި ފާހަގަކުރިހެން އެ ދިޔައީ ފެނިގެން ސާޖިންއަށް ލިބުނު ބޯޅަ އޮފެންސިވް ފައުލެއް އެ ހެދީ. ކޮންމެހެން މީހާގަ ނުޖެހި އޭނަ ހުރި ތަނުން އެއްލިޔަސް އޭގެ ފައިދާ މާ ބޮޑުވާނެ. އެކަހަލަ ކަންތައްތައް ބޮޑަށް ހިރިޔާ ޓީމު މިހާރު ފެންނަނީ. ހަމަ ޖެހިޖެހިގެން އައި ދެ ބޯޅަ އެދިޔަ ދެ ފައުލް. ނިޝާން. އޭގެ ބަދަލުގަ އަޅުގަނޑަށް މިހާރު ހަމަ ޒިގްޒެގް ޓީމް ވަރަށް ބޮޑަށް ހަމަ ޓީމު ހަމަޔަކަށް އަޅުވާލައިގެން ގޭމް ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރާތަން މިދަނީ ފެނިގެން. ވަރަށް ޓީމެއް ގޮތުގަ ކުޅެން މަސައްކަތް ކުރަނީ. ނާއިލް. ހިރިޔާ ޓީމު އަނެއްކާ އެޓޭކަށް މަސައްކަތް މި ކުރަނީ ޒަހީން. އަދި ހޯދީ ނިހާދު އަތުގަ ބޯޅަ ޖެހުނީ. އަނެއްކޮޅު ނިޝާން މި ހުސްވަނީ. ފައުލް އެއްނުތޯ؟ އާ، ފައުލް. އެ ހަމަ ޒަހީން އަތުން ބޯޅަ ގެއްލުނީމަ އެ ޕްރެޝާގަ އޭނަ ފަހަތުން އެދިޔަ ގޮތު ފައުލް އެ ކުރީ. އެހެންވީމަ އަސްލު ހަމަ މީގަ މިހާރު މި ފެންނަ ތަންކޮޅަކީ އެއްކަލަ ޕްރެކްޓިސް މަދުވީމަ ޓީމު އެކުނުލަވައިގެން ހަމަ މަޑުމަޑުން ރޫޅެމުން ދާ ތަންކޮޅު. އޭގެ ބަދަލުގަ ޒިގްޒެގް ޓީމު ކޮންމެ ކުޅުންތެރިއަކު ބަދަލު ކުރިޔަސް އެ ކުޅުންތެރި ޓީމާ ގުޅިގެން ކުޅެން މަސައްކަތް ކުރާތަން އަޅުގަނޑަށް ފެންނަމުން ދަނީ. އެޑަމް އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ މިއައީ. 39-30 ސްކޯ މިހާ ހިސާބު ގާތްގަނޑަކަށް 3 މިނެޓެއް ހާއިރު ވެއްޖެ އެހެންނުތޯ މި ސްކޯ އޮންނަތާ؟ 9 ޕޮއިންޓުގަ އަދިވެސް ހިފެހެއްޓިފަ މި އިންނަނީ. އަދި ވަރަށް ގިނައިރު ވެއްޖެ މި ސްކޯގަ. ކުއާޓަރ ފެށިގެން ވަރަށް ކައިރި ކައިރީގަ ޒިގްޒެގުން ހޯދި ދެ ޕޮއިންޓާ ދެ ބާސްކެޓާ އެއްކޮށް ސްކޯ މިހާ ހިސާބަށް ދިޔައީ. އެހެންނަމަވެސް އޭގެ ފަހުން ހަމަ ބާސްކެޓަށް ނުވެއްޓި ވަރަށް ގިނައިރު ވެގެން މި ދަނީ. ސާޖިން އެއްލި ބޯޅަ ރިންގު ޖެހި މިފަހަރުވެސް މިއައީ. ހުސެން އެއްލި ބޯޅަ ރިންގު ޖެހިފަ މިފަހަރުވެސް ވަރަށް މިސް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެއްލާ އެއްޗިތައް ތެރޭ ހަމަ 80% މިސް ކުރޭ މިދަނީ. ޝަނޫން އެކަމް ހަމަ ވަރަށް ރީތިކޮށް ހަމަ ޕާސްކޮށްލަން ހުސް މީހާއަށް ޒިގްޒެގް ޓީމުން އެ ދެނީ. ރަނގަޅު ޕޮޒިޝަންގަ ހުންނަ ރަނގަޅު މީހާ ހުސްކޮށް އެ ޖަހަނީ. ޖެހީމަ އަނެއްކޮޅުން ރީބައުންޑް ނަގީމަ ހަމަ ހިރިޔާ ޓީމުން ފައުލް ވެސް ނުކުރަނީ. ހަމަ ޑިފެންސްގަވެސް ބޮޑަށް ހަމަ ޑިސްއޯގަނައިޒްކޮށް ހިރިޔާ ފެންނަމުން މިދަނީ. އޭގެ ބަދަލުގަ ހަމަ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އޮފެންސްގަވެސް ޑިފެންސްގަވެސް ޒިގްޒެގް ޓީމް ހަމަ ވަރަށް ކާމިޔާބުކަމާއެކީގަ ކޮންޓްރޯލް ކުރަމުން ދާތަން ފެންނަނީ. އެހެންނޫންތޯ؟ އެޑަމްގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކުރީ. އަދި މެޗު ނިމެން ގާތްގަނޑަކަށް ބާކީ މިއޮތީ 4 ވަރަކަށް މިނެޓު. ބަރާބަރު 10 ޕޮއިންޓުގެ ލީޑު މިހާރު. ބަރާބަރު 10 ޕޮއިންޓް އަނެއްކާ ހަމަ ސްކޯ މިއޮތީ ފުޅާވަމުން މިދަނީ. މިހާރު ހިރިޔާ ކުޅެމުން މިދާ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ އަތްލުން މީ އަތުލުން މީ ހަމަ ވަރަށް ނާދިރު ކަމެކޭ ފަހަތުން އަރާ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް ގޮތެއް ނޭނގޭނެ ހަމަ ދެ ތިން ތްރީ ޕޮއިންޓެއް ޖަހާލާފިޔާ ހަމަ މި 10 ޕޮއިންޓަކީ ވެސް މާބޮޑު އެއްޗެއް ނޫން ބާސްކެޓުގަ އަދި މިއޮތް ވަގުތަށް ބަލާފަ. އެހެންނޫންތޯ ސާމް؟ އާދެ، އެހެންނަމަވެސް އަޅުގަނޑު މި ދެވަނަ ކުއާޓާގެ ވަކި ހިސާބަކުން މި ހިރިޔާގެ އަސްލު ކުޅުމޭ މި ބުނާވަރު ކުޅުމެއް އަޅުގަނޑަށް ފެނުނީ. އޭގެ ފަހުން ހަމަ އެއްގޮތަކަށް ވެސް އަދި މިދިޔަ ކުއާޓާގެ ވެސް އަދި މި ކުއާޓާގެ މިހާ ހިސާބަކަށް ވެސް ހަމަ ރަނގަޅު ކުޅުމެއް ނުކުޅެވޭ. އެ ހަމަ ސަރުން އެތަނެއް އިނގޭތޯ މި ފެންނަނީ. ހަމަ އޮފެންސްގަ ޑިފެންސްގަ ހަމަ އެއްވެސް ޓީމް ގޭމެއް ކުޅޭތަނެއް ނުފެނޭ ހަމަ. އެހެންވެ ހަމަ ޓާންއޯވަރސް މިދަނީ ހަމަ ބަދަލުވެގެން. އަޅުމެންނަށް ސްކޯއަށް ބަލާއިރު އެކަން ވަރަށް ރަނގަޅަށް ފެންނަން. އަނެއްކާވެސް އެޑަމް ވައްޓާލި، ވައްޓާލައިގެން ހަގީގަތުގަ ހަމަ ގާތްގަނޑަކަށް ވިނިން ބާސްކެޓުތަކެއް ކަހަލަ ބާސްކެޓުތަކެއް ވައްޓަމުން އެދަނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ހިރިޔާ ޓީމް މެޗު ނިންމާލައިގެން. ޓައިމް އައުޓެއް ނަގާ ޓީމު ހަމައަކަށް އެޅުވޭތޯ ވެސް މަސައްކަތް ކުރަން ވެއްޖެހެން. ހަމަ ފެންނަ ގޮތުން ބައެއް ފަހަރު އަޅުމެންނަށް ހަމަ އެވަރަކަށް މަސައްކަތް ކުރާ ތަނެއް ނުވެސް ފެނޭ. ނުފެނޭ، ނުފެނޭ. ޓައިމް އައުޓެއް ނަގާފަ އިނގޭތޯ ހިރިޔާ. ހިރިޔާ ޓީމު ޓައިމް އައުޓް ހަމަ ރަނގަޅު ދަނޑިވަޅެއްގައި ނެގި ނަމަ ސްކޯ ހަމަ 13 ޕޮއިންޓަށް ފުޅާވެގެން ދިޔުމަކީ ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް. ހިރިޔާ ޓީމްގެ ދެވަނަ ޓައިމް އައުޓް އާދެ މި ކުއާޓާގަ ނެގި ދެ ޓައިމް އައުޓް އަދި މި ހާފްގަ ނެގި ދެވަނަ ޓައިމް އައުޓް މިހާރު މިއޮތީ ނަގާފަ. ޒިގްޒެގް ޓީމު އެންމެ ޓައިމް އައުޓެއް ނަގާފަވަނީ. ޓީމް ފައުލަށް ބަލާއިރު ވެސް ހިރިޔާ ޓީމް އޮތީ ޓީމް ފައުލް ވެފަ. ފައުލް ރޭޓަށް ބަލާއިރު ކުޅުންތެރިންގެ ފައުލް ރޭޓް ވެސް މިވަނީ ތަންކޮޅެއް މަތީގަ. އެހެންނަމަވެސް ހަތަރު ފައުލް ވެފަވާ ކުޅުންތެރިން ނެތުމަކީ ޓީމަށް ލިބޭ ހިތްހަމަޖެހުމެއް. މިހާ ހިސާބުގަ ތިން ފައުލް ވެފަ އޮތުމަކީ މާބޮޑު މައްސަލައަކަށް ނުވެދާނެ. އެހެންނަމަވެސް ހަތަރު ފައުލް ވެފަ އޮތް ކަމަށް ވެއްޖިއްޔާ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ. އެހެންނަމަވެސް ތިން ފައުލް ވެފަ ތިބި ހަތަރު ކުޅުންތެރިން އެބަ ތިބި މީގެ ތެރޭގަ. އެއާ ހިލާފަށް ޒިގްޒެގް ޓީމުގަ ތިން ފައުލް ވެފަ ތިބި މާގިނަ ކުޅުންތެރިންނެއް ނެތް. އެހެންނަމަވެސް ހަތަރު ފައުލް ވެފަ ތިބި ދެ ކުޅުންތެރިން އެބަ ތިބި. މީ ހަމަ ގައިމުވެސް އެ ޓީމު ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެންނަމަވެސް މިހާރު އެ ޓީމުގެ ސްކޯ މިއޮތް ގޮތާ އަދި މި ޓީމް މިހާރު އެ ޓީމު ބައްޓަންކޮށްފައި ގޮތަށް ބަލާލާއިރު ފަހަރެއްގަ ފައުލް ކަންތައް އެހާ ބޮޑު މައްސަލައަކަށް ނުވެސް ހިނގާދާނެ. ބެންޗުގަ ތިބި ކުޅުންތެރިންނާ އަޅާ ބަލާފަ. އާދެ، ބެންޗުގަ ތިބި ގިނަ ކުޅުންތެރިންތަކެއް މިހާރު ބޭނުން ކުރަމުން އެބަދޭ. އިއްބެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. އަސްލު ޝަނޫން ދެންމެ ފްރީ ތްރޯ އެއްލާ ކުޅުންތެރިޔާ ބޯޅަ ދީފަ އޮއްވާ އިދިކޮޅު ޓީމް ކުޅުންތެރިޔަކު އެ ހުރަސްކުރީ. އޭތި ނުވެއްޓުންނަމަ އަލުން އަނބުރާ ދެ ފްރީ ތްރޯ ލިބޭނެ އިނގޭތޯ. އެހެންނަމަވެސް އިއްބެ ދޭތި ވައްޓާފި. އެހެން މައްސަލައެއް ނޫން މާބޮޑު. 32 43، 11 ޕޮއިންޓުގެ ފަރަގެއް ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. ހަތަރެއް ހުސެން، ނިހާދު، އެޑަމް، ސޮފީ، ނިޝާން، ނިޝާން ވަންނަން މަސައްކަތް ކުރަނީ. ވެއްޓުނު ބޯޅަ ނަގާފި ނިޝާން. އެޑަމް މި ފެންނަނީ މާ ހުސްކޮށް މާ ގިނަ ބާސްކެޓް ކާމިޔާބު ކުރާ ތަން. ގާތްގަނޑަކަށް ކައިރި ކައިރީގަ ހަތަރު ވަރަކަށް ބާސްކެޓް އެޑަމް ކާމިޔާބު ކުރި. އެހެންނޫންތޯ ފަޔާ؟ އަސްލު އަނެއް، ޝަނޫން، މީގަ މި ވާގޮތަކީ މިހާރު ހިރިޔާ ޓީމު މި ތްރީ ޕޮއިންޓް ލައިން ދޫކޮށްފަ ބޭރަށް ނުކުމެގެން ޑިފެންސް މި ކުޅުންތެރިން މި ކުރަނީ. އެހެން ވާކަމުގަ ވެއްޖިއްޔާމު އެކަ ޒިގްޒެގް ޓީމުގެ އެތިބަ ކުޅަދާނަ ކުޅުންތެރިން ސްކޯ ކުރަން ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ. އެއީ އެތާ އެ ބޮކްސް ތެރެ އޮންނާނީ ހުސްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެންވެސް މި ފެންނަނީ ވަކި ކުޅުންތެރިޔަކު ހުސްކޮށް ފެންނަހެން. އެހެން ބޭރަށް ނުކުމެގެން ކުޅޭ ކަމުގަ ވެއްޖިއްޔާމު އަޅުގަނޑަށް ހީވަނީ މީ ޒިގްޒެގް ޓީމަށް ވަރަށް ފަސޭހަވާނެ ކަންނޭނގެ ސްކޯ ކުރަން އެތިބަ ކުޅުންތެރިންނަށް ބަލާފަ. ނިޝާން ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި އެހެންނަމަވެސް ރިންގަ ޖެހުނު ފަހަރު ކާމިޔާބު ވާގޮތެއް ނުވި. އަހްމަދު ވަރަށް ރީތިކޮށް ބަލާލާފަ އަބްދުލް ދިނީ. އެހެންނަމަވެސް އަބްދުލްގެ މާ ރަނގަޅަށް ޕާސް ބޭނުން ކުރެވޭ ގޮތެއް ނުވި. ވަރަށް ފާސްޓްކޮށް ދިޔައީ. ހިރިޔާ ޓީމް ސާޒިމް މިވީ ހަތަރު ފައުލް. މީ އެމީހުންނަށް އަނެއްކާވެސް ހަމަ ފޫ ބައްދަން ދަތި ފައުލަކަށް ވާނެ މީ ހަތަރުވަނަ ފައުލް. ހިރިޔާ ޓީމްގެ ސާޒިމް، ޖާޒީ ނަމްބަރު 12. ޓީމުގެ އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރަން ހުރި ކުޅުންތެރިޔާ އަދި ޓީމުގެ އެންމެ އިސް އެއް ކުޅުންތެރިޔާ ވެސް މެ. އެހެންވީމަ އެއީ ހަމަ އޭގެން ވެސް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު ސަނުން ތި ފާހަގަކުރި ފަދައިން ހަމަ އޮފެންސްގެ ޑިފެންސްގެ އެންމެ މުހިއްމު އެއް ތަނބަކީ ސާޒިމް. ސާޒިމް މިހާރު އެހެރީ ފައުލް ޕްރެޝާގަ. ދެން އޭނަ އިތުރު ފައުލެއް ވެއްޖިޔާމުން ޖެހޭނީ ކޯޓު ދޫކޮށް ދާން. ހަމަ ހީވަނީ ކުޅުންތެރިޔަކު ބަދަލުކޮށްފިހެން. އަހުމަދު ބަދަލުކޮށްފި ހިރިޔާއިން. އަނެއްކާ ޒަހީން ކުޅެން މި ނުކުތީ. ހަމަ ޓީމް އިތުރަށް ރަނގަޅު ކުރެވޭތޯ ހިރިޔާ ޓީމު ކޯޗު މި މަސައްކަތް ކުރަނީ. ވަރަށް މި ގިނަ ބަދަލުތަކުގެ މާބޮޑު ފައިދާއެއް އަޅުމެންނަށް ކުރަމުންދާ ތަނެއް ނުފެނޭނުތަ ފަޔާ؟ ޒަހީން ބާސްކެޓް ކާމިޔާބުކޮށްފި. މިގޮތަށް ޒަހީންމެންނަށް ދެތިން ހަތަރު ބާސްކެޓް ވައްޓާލެވިއްޖާ މިހާރުވެސް ހަމަ ޒިގްޒެގް ޕްރެޝަރ ދާނެ އެހެންނުތޯ؟ އަދި ސްކޯ މިއޮތީ ގާތްނުވާ ހިސާބެއްގައެއް ނޫން. އެހެންނަމަވެސް އަތުލުމަށްޓަކާ ގިނަ މަސައްކަތެއް ކުރަންޖެހޭ ހިސާބެއްގަ މިހާރު މިއޮތީ. އަބްދުﷲ އިފާގެ މޭރެ ވަރަށް ހުސްކޮށް ނާއިލް މި ހުސްވަނީ. އެހެންނަމަވެސް އަބްދުﷲ ވަރަށް ބޮޑަށް ގޯސްކޮށް ނިންމުނީ. އަޅުގަނޑު ބޮޑި ތަން މި އައީ ހަމަ ސާޒިމް އަސްލު އޭނަ އަސްލު ހަގީގަތުގަ ނިހާދު ކާރިއަށް ގޮސްގެން ހޯދަން ޖެހޭ ފައުލެއް ނޫނޭ އަޅުގަނޑު ބުނާނީ. އޭނައަށް އެނގެން ޖެހޭނެ އޭނަގެ ޓީމަށް ހުރި މުހިއްމުކަމާ އޭނަ އިނދީ ހަތަރު ފައުލް ވެފަ. އެ ބާސްކެޓް ވައްޓަން ދޫކޮށްފަވެސް އޭނަ ގޭމް ތެރޭ ހުންނަން މުހިއްމުވާނެ. އެހެންވީމަ އެ ހަމަ ވަރަށް ސިލީ ފައުލެއް ކޮށްގެން އޭނަ އެ ފޭބީ. މިހާރު ދެން ހަމަ ސަނުން ފާހަގަކުރިހެން ހަމަ މުޅި މެޗުގެ ކޮންޓްރޯލް މި ގާތްގަނޑަކަށް ހަމަ ހޯދާފަ މި އޮތީ ޒިގްޒެގް ޓީމު. އެ ޓީމުން ބޭނުންވާ ގޮތަށް މި ގޭމު މި އަނބުރާލީ. ދެން ސާޒިމް ނެތީމަ އޭގެ އެޑްވާންޓޭޖް ވެސް ނެގޭނެ ވަރަށް ބޮޑަށް. ސާޒިމް ކޮށްފަ ހުރި ފައުލްތަކުގެ ތެރެއިން ހަމަ ގިނަ ފައުލްތަކަކީ ހަމަ މާބޮޑު ބޭނުމެއް ނެތް ފައުލްތަކެއް ނޫންތަ؟ އަޅުގަނޑަށް ހަމަ ފެނުނު ތަނުގަ މާ ހަމަ ބޭނުން ނެތް ފައުލްތަކެއް ސާޒިމް ކޮށްފަ. ގާތްގަނޑަކަށް ފަސް ފައުލް ތެރެއިން ތިން ފައުލަކީ ހަމަ އާދައިގެ ހަމަ ސާޒިމް ވަރު ކުޅުންތެރިޔަކު ކުރަން ނުޖެހޭ ވަރުގެ ފައުލްތަކެއް. ދެން އަނެއްކާ ޝަނޫން އަޅުގަނޑަށް ފާހަގަވާގޮތުގަ ފައުލް ރޭޓު ހަމަ ދާނީ މައްޗަށް. ހިރިޔާ ޓީމުން 3 ޕޮއިންޓް ލައިން ދޫކޮށްފަ ބޭރަށް ނުކުމެގެން ޑިފެންސް ކުރަން މި އުޅެނީ. ދެން ހަމަ އެމީހުން ހަމަ މަޖުބޫރުވާނީ ފައުލް ކުރަން އިނގޭތޯ. އަބްދުﷲ އަތުގަ ބޯޅަ މިއޮތީ. އަބްދުﷲ ބޯޅަ ހިފައިގެން ގޮސް އެކަނި ވައްޓަން އަބްދުﷲ ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރެވެނީ. ޖެހިޖެހިގެން ދެފަހަރު އެދިޔައީ. އެގޮތަށް ހަމަ ވަރަށް ހުސްކޮށް ދެ ކުޅުންތެރިން އޮތް ދެންމެ. އެހެންނޫންތަ ފަޔާ؟ ހުސެން ވަރަށް ރީއްޗަށް އަތްމައްޗަށް ދާ ބޯޅަ ވައްޓާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ވައްޓާލެވޭ ގޮތެއް ނުވި. އެހެން ކުޅުންތެރިޔަކު ވެސް މަސައްކަތް ކުރި. 49:34. އެ ގެންދާ ބޯޅަ ވެސް ހަގީގަތުގަ ހަމަ އަނެއް ޓީމަށް އަމޭ ކިޔާފަ ދީފަ އަންނަ ކަހަލަ ގޮތަކަށް ދެއްތޯ ޝަނޫން ފާހަގަ މިވަނީ. އާދެ. ކުޅުންތެރިންގެ ފަރާތުން ފެންނަންޖެހޭ ހިތްވަރާ މަސައްކަތުގެ ރޭޓު އަޅުމެންނަށް ފެންނަމުންދާ ތަނެއް ނުފެނޭ. މިހާ ހިސާބަށް ގާތްގަނޑަކަށް ހަމަ ތިންވަނަ ކުއާޓާ ގާތްގަނޑަކަށް ނިމުމާ ހިސާބަށް އައިރުވެސް ހަމަ އޮތީ ހަމަ ވަރަށް ކައިރި ސްކޯއެއްގަ. އެހެންނަމަވެސް އެ ހިސާބުން ޓީމް މި ދޫކޮށްލީ ނުވަތަ ކުޅުންތެރިންގެ ހިތްވަރު އެލިގެން މި ދިޔައީ ކިހިނެއް ވެގެންތޯ މީ ހަމަ އަޅުގަނޑުމެން ހަމަ ސުވާލު އުފެދިގެން ދާ ކަމެއް. ހަގީގަތުގަ މިވަރު ކުޅުންތެރިންތަކެއް ތިބެ މި ކުޅުންތެރިންގެ ފަރާތުން މި ކުޅުން ނުފެނުނީ ކީއްވެގެންތޯ؟ އެހެންނޫންތޯ ފަޔާ؟ އިންޑިވިޖުއަލް ކުޅުމަށް ބެލި ކަމުގަ ވީނަމަވެސް ހަމަ އަމިއްލައަށް ގޮސް ބާސްކެޓް ވައްޓާލި ވަރުގެ ކުޅުންތެރިންތަކެއް މި ތިބީ. އާދަޔާ ހިލާފު މޮޅު ކުޅުމެއް ޒިގްޒެގް ޓީމުން ވެސް ކުޅެމުން ދަނީ ކިއެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ޒިގްޒެގް ޓީމް ޓީމެއް ގޮތުގަ ދެއްތޯ ޝަނޫން އެމީހުން ވަރަށް ގުޅިގެން މަސައްކަތް ކުރާތަން އަބަދުވެސް ފެށުނީއްސުރެ ހަމަ މިދަނީ ފެންނަމުން. އެއްލި ބޯޅަ ކާމިޔާބުވާ ގޮތެއް ނުވި. ރިންގް ވެސް ނުޖެހި ދިޔައީ. އަނެއްކާވެސް ޒަހީނު. އިއްބެ. އިއްބެ ވެސް ބޯޅަ ވަރަށް ގިނަ އަދަދަކަށް ރިންގް އެއްލިއްޖެ. އެހެންނަމަވެސް ވަރަށް މަދު އެއްޗެއް އިއްބެ ވެސް ކާމިޔާބު ކުރެވުނީ. ކަށިގަނޑު ފުމެފުމުން އެއްލާ އެއްޗެއް ވަރަށް ކާމިޔާބު އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އެއަކަށް ޕޮއިންޓެއް ނުލިބޭ. އެތަނުން ވެސް އިއްބެ ހަމަ ގައިމުވެސް ކުރިން އެއްލި އެތިއަށްވުރެ ފަހުން އެއްލި އެތި އުނދަގޫކޮށް އެއްލީ. އޭތި ކާމިޔާބު ވެއްޖެ. ދެންމެވެސް ވައިލޭޝަންއެއް ހަމަ ބޭކާރު ކަމެއް އެ ކުރީ ހަމަ. އެއަށްވުރެ ފައިދާވާނެ އެހެން ކުޅުންތެރިޔަކަށް ދީގެން އޭތި ސްކޯ ކުރަން މަސައްކަތް ކޮށްފިއްޔާ. 49:34ކުން ކުރީގަ މިއޮތީ ޒިގްޒެގް ޓީމް. ގާތްގަނޑަކަށް 15 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް އެބަ ސްކޯ ބޯޑުން ފެންނަން. ސޮފީ. ހުސެން 3 ޕޮއިންޓަކަށް އެއްލި. އެހެންނަމަވެސް ރިންގް ޖެހިފަ ދިޔައީ. އިއްބެ. ޒަހީން. ފާސް. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ އެބަ ސާޒިން ނެތަސް ފޫބެއްދޭތޯ. އެހެންނަމަވެސް އެ ފޫބެއްދޭ ވަރަށް ވުރެ ބޮޑު ގެއްލުމެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. އަދި މި ދިޔަ ހަމަ އެންމެ ފަހު 3 މިނެޓުގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ހިރިޔާ ޓީމުން ގޯހަކަށް ފަހު ގޯހެއް، ގޯހަކަށް ފަހު ގޯހެއް، ގޯހެއް ނެހެދިއްޖިޔާމު ފައުލެއް ކުރަމުން ދާތަން. ހަމަ އެއްގޮތަކަސް މި ގޭމު ފައިނަލް މެޗެއްގަ މޮޅުވާން ބަޔަކު މަސައްކަތް ކުރާ ތަނެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރޭ އަޅުގަނޑަށް ދައްކަން. ކީކޭތޯ ޝަމީމް؟ އާދެ، އަޅުމެންނަށް ހަމަ ތި ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅަށް މިކަން އެބަ ފެނިގެން ދޭ ގޭމްގެ ތެރޭގަ. ހާއްސަ ގޮތެއްގަ ހަމަ ވަރަށް ބައިވަރު މިސްޓޭކްސްތަކަކާ އެއްކޮށް މިހާ ހިސާބަށް ގޭމް އައިސް މިއޮތީ. ހާއްސަ ގޮތެއްގަ ހިރިޔާ ޓީމުގެ ހަމަ ވަރަށް މިފެންވަރުގެ ގޭމެއްގަ މިފެންވަރު ކުޅުންތެރިން ގާތުން ހަމަ ގަބޫލުވެސް ކުރަން އުނދަގޫވާ ކަހަލަ ކަންތައްތަކެއް ހަމަ ފެނިގެން ގޮއްސަ މިވަނީ. އަނެއްކާ ހިރިޔާ ޓީމުގަ ތިތިބަ ކުޅުންތެރިން ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން ކުޅެފަ އެކްސްޕީރިއަންސް ރަނގަޅު ކުޅުންތެރިން ތިބެގެން ދެއްތޯ މި ހިސާބަށް އައުން އެ ވަރަށް ގަބޫލުކުރަން ދަތި ކަމެއް. އެ ފައުލް އަސްލު އަޅުގަނޑަށް ހީވަނީ އެޑަމްއަށް އެގޮތަށް ބްލޮކް ނުކުރޭކަން އެ ރަނގަޅަށް ނޭނގި ހުރެ ކުރި ފައުލެއްހެން އެއީ. އެޑަމްގެ ތިންވަނަ ފައުލް ފެނިގެން ދިޔައީ. ސައިޑް ބޯލްއެއް. ފައުލްއަށް ބަލާލާއިރު މި ކުއާޓާގެ ހާއްސަ ގޮތެއްގަ ޒިގްޒެގްގެ ފައުލްތައް ވަރަށް މަދުން ފެންނަނީ. ދެ ފައުލް އެހެންނޫންތޯ މި ކުއާޓާ؟ ޓީމުގެ ފައުލް ރޭޓަށް ބަލާއިރު އަދި މާބޮޑު ހާސްކަމެއް ނެތް މި ކުއާޓާގައި. އަދި ޓީމް ފައުލް ވާން އަދި ވަރަށް ގިނަ ފައުލްތަކެއް އެބައޮތް ބާކީ. ސޮފީ. ނިޝާން. ނިޝާން އެންމެ ފުރަތަމަ ހަތަރު ފައުލް ވި ކުޅުންތެރި އަދި ހަމަ ހުރެގެން މި ކުޅެމުންދަނީ. ވަރަށް ވިސްނާގެން ބަލާ މި ކުޅެނީ ނިޝާން. އަނެއްކާސް ހިރިޔާ ޓީމް ޓައިމްއައުޓެއް މި ނެގީ. ހިރިޔާ ޓީމްގެ ޓައިމްއައުޓް. 49:34. މެޗުގެ ބާކީ މިހާރު މިއޮތީ 1 މިނިޓް 47 ސެކުންތު. އެހެންކަމުން މި ސްކޯ އަނބުރާލުމަކީ ކުރެވިދާނެ ކަމެއްތޯ މީ ހަމަ ޔަގީނުން ވެސް ސުވާލު ކުރެވިދާނެ ކަމެއް. ގާތްގަނޑަކަށް ވަގުތު ބަލާއިރު މާގިނަ ވަގުތުތަކެއް ނުއެއް ނެތް. ހައެއްކަ އަހަރެއްކަ ބާސްކެޓް ވައްޓާލާހާ ވަގުތު އެހެންނަމަވެސް އަވަހަށް ގޮސްފިއްޔާ އެބަ އޮތް. އެހެންނަމަވެސް މިހާރު ހިރިޔާ ޓީމު މި ކުޅެމުންދާ ކުޅުމާ އެ ޓީމުގެ ސްކޯރިން ރޭޓް މިހިރަ ގޮތަށް ބަލާލާއިރު، ވުމަށްވުރެ ނޫން ކައިރި ކަމެއް ގޮތުގަ މިހާރު މިކަން އަޅުމެންނަށް ސިފަކުރެވިގެން މިދަނީ. އެހެންނަމަވެސް ނުވާނެކޭ ނުދެންނެވޭނެ. ކޮންމެ ގޮތަކަސް ނަތީޖާ އެނބުރި ހިނގާދާނެ. ސްކޯ ބޯޑަށް ބަލާއިރު ގާތްގަނޑަކަށް 15 ވަރަކަށް ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން މީނީ. ގާތްގަނޑަކަށް ހަތް ބާސްކެޓު، ހަ ބާސްކެޓް ވަރުގެ ތަފާތެއް މިއޮތީ. އެހެންނަމަވެސް މި ސްކޯރިން ރޭޓަށް ބަލާލާއިރު ހިރިޔާ ޓީމަށް ގާތްގަނޑަކަށް ދެ ކުއާޓާއަށް ބަލާލާއިރު ވެއްޓިފަ ހުރި ބާސްކެޓްތަކުގެ އަދަދު ގާތްގަނޑަކަށް ހަމަ ހަތް ފަހެއް ނޫނީ ހައެކަށް ވެސް ނާރާ މިއުޅެނީ. އެހެންވީމަ މި ވަގުތުކޮޅު ތެރޭ 1 މިނިޓް ތެރޭގައި ޓީމަށް ވައްޓާލެވޭނީ ކިތައް ބާސްކެޓްތޯ މީ ހަމަ އަޅުމެންނަށް ކުރެވިދާނެ ސުވާލެއް ނޫންތޯ ފަޔާ؟ އާދެ، މިހާރު މި މެޗުގެ މި ކުއާޓާ މިދާ އޮއެވަރަށް ބަލާފަ ޝަނުން ތި ފާހަގަކުރިހެން ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް ފެންނަނީ އެހެންނޫންތޯ؟ އާދެ، އަޅުމެންނަށް މި ހިރިޔާ ޓީމަށް ފުރުސަތެއް އޮތޭ ބުނަން އުނދަގޫ. އޮފެންސިވް ފައުލެއް އަނެއްކާ އަހުމަދުގެ ފަރާތުން ފެނިގެން ދިޔައީ. ވަރަށް ސިމްޕަލް އެހެންނޫންތޯ؟ ވަރަށް ކައިރި ކައިރި އަހުމަދުގެ ފަރާތުން އޮފެންސިވް ދެ ފައުލް ފެނިގެން ދިޔައީ. އެ ހަމަ އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކުރި ފަދައިން ހަމަ އެ ހަމަ އަންނަ ގޮތަށް އައިސް އެމީހުންނަށް ބޯޅަ މި ދެނީ އިތުރު ފައުލަކާ އެކީގައި އަޅުގަނޑު ދަންނަވާނީ. އެއްވެސް ކަހަލަ ކުޅުމަކަށް ވާކާ ކުޅުމެއް ނޫން. އަދި ވަރަށް ރީތި އަހުމަދުގެ ޕާސް ވަރަށް ރީތި އެހެންނޫންތޯ؟ މިފަހަރު ވަރަށް ރަނގަޅު ޕާހެއް ދީގެން ސްކޯ ކޮށްފި. އެހެންނަމަވެސް މީ ކުރީގަ މުޅިންވެސް ދިޔައީ ހަމަ ޓާންއޯވަރ ބަދަލުވަމުން. އޭގެ ބަދަލުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ޒިގްޒެގް ޓީމުން ފާހަގަކުރަނީ އެމީހުންގެ 24 ސެކަންޑްސް ވެސް ބޭނުން ކޮށްގެން ހަމަ ގޭމް މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްގެން ގިނަ ވަގުތު ބޭނުން ކޮށްގެން ކުޅެމުންދާ. އެއާ ހިލާފަށް ޒިގްޒެގް، އަނެއް ހިރިޔާ ޓީމުން ފެންނަނީ އަންނަ ގޮތަށް އައިސް ބޯޅަ އެއްލާލަނީ، ހަމަ އަންނަ ގޮތަށް އައިސް ބޯޅަ އެއްލާލަނީ. ދެންވެސް ހަމަ އެ މަންޒަރު ފެނިގެން މިދިޔައީ. ވެއްޓުނިއްޔާ ވެއްޓުނީ، ނުވެއްޓުނިއްޔާ ނުވެއްޓުނިއްޔޭ ކިޔާ ބޯޅަ މި އެއްލަނީ. ބޯޅަ އެއްލަނީ. އޭގެ ބަދަލުގަ ކުޅުންތެރިޔަކަށް ހުސްކޮށް ޕާސްކޮށްގެން ތްރީ ޕޮއިންޓެއް ޖެހޭތޯ މަސައްކަތް ކުރުން ވެސް އެއީ އޮތްކަމެއް ދެއްތޯ؟ އާދެ، އަޅުމެންނަށް މިހާރު ވަގުތަށް ބަލާއިރު ގާތްގަނޑަކަށް މިނެޓެއް ހާއިރު ބާކީ މިއޮތީ. ޒިގްޒެގް ޓީމުން ޓައިމް އައުޓެއް ނަގާފި. ދެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅުން ފަށަން މި ތައްޔާރުވަނީ. އެއްލުން އޮތީ ޒިގްޒެގް ޓީމަށް. ނިހާދު ސޮފީ. ނިހާދު ޓީމު ހަމަ އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރާ އެންމެ ރަނގަޅު ކުޅުންތެރިއެއް ނިހާދަކީ. އަހުސަން. މި ބޯޅަ މިފަހަރު ކާމިޔާބު ހޯދަން އަހުސަން ވެސް. އަދި ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް މި ފެންނަނީ އާދައިގެ ގޮތަކަށް ވަރަށް ތަންކޮޅެއް މިސް ކުޑަކޮށް. މި ވަނީ އެ ޓީމު ވަރަށް ރަނގަޅަށް އަހުސަން އެތަނުން ބޮކްސް އައުޓް ކޮށްގެން އެހެންވީމަ އެ ފަސޭހައިން އެ ފޮޓު ވައްޓަން ޖާގައެއް ނުދޭ. އެހެންނަމަވެސް ދެން މިހާރު މިއޮތް ވަގުތަށް ބަލާ ދެން މި ހިސާބުން އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ ދެން މި މުބާރާތުގެ ޗެމްޕިއަނުންނަކީ ހަމަ ޒިގްޒެގް ޓީމެއް. އާދެ. އަހުސަން ބޯޅަ ވަންނަ މަސައްކަތް ކުރަނީ. އެޑަމް. ނާއިލްގެ ފައުލެއް އަސްލު ބޭކާރު ފައުލެއް ކަންނޭނގެ ޝަނޫން އެ ކުރީ. ދޫކޮށްލި ނަމަވެސް އެ ބޯޅަ ފަހަރެއްގަ ބޭރަށް ދިޔުން ވެސް އެކަށީގެންވޭ. އެހާ ރަނގަޅު ޕޮޒިޝަނަކުން ނޫން އެޑަމް ހުރެވުނީކީ. އަޅުގަނޑަށް ހީވަނީ ޒަހީން ތަންކޮޅެއް ރުޅިގަދަވެގެން ކޮންމެސް ހަޑިހުތުރު އެއްޗެއް ބުނެގެން އޭނަ ޑިސްކޮލިފައި ކޮށްފަ ރެފްރީ އޭނަ ފޮނުވާލާފި. މިކަހަލަ މެޗްތަކުގަ ފަހަރެއްގަ މިކަހަލަ ހިތްހަމަނުޖެހުމެއް ވެސް ހިނގާފާނެ. އެކީ މާބޮޑު މައްސަލައެއް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. އެ ހިނގި ފައުލާ ގުޅިގެން އެ ހިތްހަމަނުޖެހުން އެއީ. ޝަނޫން މީ ވަރަށް ނުބައި ގަޑިއެއްގަ އިނގޭތޯ މި ފައުލް މި އައީ. އެހެންވީމަ އަޅުގަނޑަށް އަދިވެސް ރެފްރީގެ އިޝާރާތުން ވެގެން އުޅޭ ގޮތް މާ ރަނގަޅަށް ކަންނޭނގެ. ހަނގާ ޑިސްކޮލިފައި ކޮށްލާ ފޮނުވާލިތަން ފެނުނު. ފްރީ ތްރޯ ޕޮޒިޝަނެއްގަ އޮއްވާ އެހެން ވެއްޖިއްޔާމުން އަނެއްކާވެސް އިތުރު ދެ ތްރޯ ލިބުން އެކަށީގެންވޭ. އަޅުގަނޑު އަދި މާބޮޑަކަށް ސާފެއް ނުވޭ. ޒަހީން. އަދި ޑިސްކޮލިފިކޭޝަންގެ ދެ ތްރޯ ވެސް މިފަހަރު އެއްލަނީ ޓީމުގެ އެންމެ އިތުބާރު ކުޅުންތެރިޔާ ހުސެން ނިހާދު. ފަޔާ، އަޅުގަނޑު ފެނިއްޖެ ކޯޗުގެ ގޮޅީގަ ވެސް ފައުލެއް އެޅުވިތަން. ކިހިނެއްތޯ ކޯޗުގެ ގޮޅީގަ ފައުލް މި އަޅުވަނީ؟ އެއީ އަސްލު ވީގޮތަކީ އޭނައަކީ ކޯޓު މަތީގަ ކުޅެން ހުރި ކުޅުންތެރިއެއް ނޫން. އޭނައަކީ ބެންޗް ޕްލޭޔަރެއް. އޭނަ ކުރި އަމަލަކުން ނޫނީ އޭނަ ހިނގި ހަރަކާތަކުން އެ ޑިސްކޮލިފިކޭޝަން ފައުލެއް އައިއްސިޔާމު އޭތި ޑައިވާޓް ވާނީ ސީދާ ކޯޗަށް. ކޯޗު ޓެކްނިކަލް ފައުލަކަށް ވާނީ. އެއީ ކޯޗުގެ އެ ތަނުގަ ބޯޅައެއް އެ އައި ސަބަބު. އަނެއްހެން ކޯޗް ކަމެއް ކޮށްގެނެއް. ކޯޗް ކަމެއް ކޮށްގެން. ބެންޗުގަ އިންނަ ޕްލޭޔަރަކު އެކަހަލަ ކަމެއް ކޮށްގެން ނޫނީ ޑިސްކޮލިފިކޭޝަން އައިއްސިޔާމު އެ ފައުލް ޓެކްނިކަލް ފައުލަކަށް ދާނީ ކޯޗް ފައުލްގެ މަގާމަށް. ފެނިވަޑައިގެންނެވީ އާދެ، ހިރިޔާ ޓީމުގެ ކޯޗުގެ ގޮނޑީގަ އާދެ، ރީނދޫ ކުލައިގެ ދެ ބޯޅައެއް އަޅުވާފަ އިންތަން. އެ ވިދާޅުވީ އޭގެ ހަގީގަތް އެކަން އޮންނަ ގޮތް. އާދެ، މެޗުގެ ކުޅުން މިހާރު ގާތްގަނޑަކަށް މިއޮތީ ނިމެން ހަމަ ކުޑަކުޑަ ސިކުންތުކޮޅެއް ބާކީ، 22 ސިކުންތުގެ ކުޅުން މިހާރު ބާކީ މިއޮތީ. އާދެ، މިހާ ހިސާބުން ދެން ހަމަ މިހާރު މިއޮތީ މުބާރާތުގެ ޗެމްޕިއަންކަން ޒިގްޒެގް ޓީމަށް ލިބިފަ. ހަމައެކަނި ރެފްރީ ކަށިގަނޑު ފުންމާލުން ދެން އޮންނާނީ. އިތުރު ކަމެއް ދެން ކުރެވޭނެ މާބޮޑު ކަމެއް ނުވެ ނެތް. އަހުމަދު. އަނެއް ފަހު ބޯޅަ މި އެއްލުނީ. ފަހު ބޯޅަ ވެސް ކުރެވޭނެ. މި ދިޔައީ ދެން. އާދެ، 2-1 ނުވެ އާދެ، މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް. ޖޭޖީގެ ތިންވަނަ ފަހަރަށް އާދެ، ކުޅުދުއްފުށީ ތަށި މި ގެންދިޔައީ. އަޅުގަނޑުގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. ހަމަ ޔަގީނުން ސަޕޯޓަރުންގެ ފަރާތުން ވެސް އުފާވެރިކަމުގެ ހިތްހަމަޖެހުމުގެ ޝުޢޫރުތަކެއް ފެންނަމުން މިދަނީ. އަދި ކުޅުންތެރިން އުފާ ފާޅުކުރަމުންދާ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ. އަދި ކުޅުދުއްފުށީ ޓީމް ފާހަގަކުރެވެނީ ހަމަ މުބާރާތުގަ ބަލި ނުވެ މިފަހަރު ހަމަ ޗެމްޕިއަންކަން ހޯދީ. އަދި ކުޅުދުއްފުށީގެ މި ރެކޯޑް ހަމަ ކޮންމެ އަހަރަކުވެސް ހަމަ ދަމަހައްޓަމުން އަންނަ ކަމަށް ފާހަގަކުރޭ. ފާއިތުވެދިޔަ އަހަރުތަކަށް ބަލާއިރު ހަމަ ކުޅުދުއްފުށީ ޓީމް ވަރަށް ވަރުގަދަ ކަމަށް ފެނިގެންދިޔަ. އަދި މިއަހަރު ވެސް ހަމަ ބަލި ނުވެ ޗެމްޕިއަންކަން މި ހޯދީ. ކުޅުދުއްފުއްޓަކީ ހަމަ ބާސްކެޓުގެ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ފެންނަމުންދާ ރަށެއް ކަމަށް ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ތެރެއިން ހަމަ މާލޭގެ ދެވަނަ ޑިވިޝަނުގެ ކުޅުންތެރިން ގުޅުމާއެކު އަދި ޓީމު އިތުރަށް ވަރުގަދަވެގެން ގޮސް ހަމަ މުބާރާތުގެ ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަމުން މި އަންނަނީ. ފައިނަލް މެޗް މި ކާމިޔާބު ކުރީ 50 ޕޮއިންޓް 36 ޕޮއިންޓުން. މާ ބޮޑު ވާދަވެރިކަމެއް ހާއްސަގޮތެއްގަ ފަހު ދެ ހާފުގަ، ފަހު ދެ ކުއާޓާގަ ނެތި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ ފުރަތަމަ ދެ ކުއާޓާގަ ތަންކޮޅެއް ހަމަހަމަކޮށް ގޮސް 1 ޕޮއިންޓް 2 ޕޮއިންޓުގެ ލީޑެއް އޮވެގެން ކުޅެމުން ދިޔަ ނަމަވެސް، އަދި ފަހު ހާފުގަ ފެށުމާއެކު ހަމަ ބޮޑު ލީޑެއް ނަގާ، އެ ލީޑު ހިފަހައްޓަމުން ގޮސް ހަމަ ތަފާތު ބޮޑު ނަތީޖާއަކު މޮޅުވެގެން ހަމަ ޗެމްޕިއަންކަން މި ހޯދީ. އަދި 50 ޕޮއިންޓް 36 ޕޮއިންޓް. ކިހިނެއްތޯ ފަޔާ އޯވަރޯލްކޮށް މުޅި މެޗުގަ ކުޅުމަށް ބަލާއިރު ކޮންކަހަލަ ކަންތައްތައް ފާހަގަވޭ؟ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ހަމަ ބުނަމުން އައި ގޮތަށް އިނގޭތޯ ހަމަ ޒިގްޒެގް ޓީމް މި މުބާރާތް ކާމިޔާބު ކުރުމުގަ ހަމަ އެންމެ ބޮޑު ހަތިޔާރަކީ ޓީމުގެ ގުޅުން، ޓީމް ވޯކް ރަނގަޅުވުން. އެކަން މިއަދު ހަމަ ފެނިގެން މިދިޔައީ ވަރަށް ރީތިކޮށް. ހަމަ ބަލަން ތިބި އެންމެންވެސް އެކަން ފާހަގަވާނެ. ދެން ހަމަ ޝަނޫން ފާހަގަކުރި ފަދައިން އަޅުގަނޑުވެސް ހަމަ މި ޓީމަށް ހަމަ މަރުހަބާ ކިޔަން. އަދި މިއަދު ވަރަށް ހިތްވަރު ކޮށް ބަލިވި ޓީމަށްވެސް ހަމަ އެ ކުރި މަސައްކަތަށް ހަމަ ސާބަސް ދަންނަވަން. ދެން ހަމަ އަޅުގަނޑު ހަމަ ބުނާނީ ހަމަ ދެ ޓީމުވެސް މަސައްކަތް ކުރީ މޮޅުވާން. އެހެންނަމަވެސް ޓީމެއް ޓީމެއް ގޮތުގަ ކުޅެގެން އެމީހުން އެ ސާބިތުކޮށްދިނީ ވޭތުވެދިޔަ ވާހަކައަކީ ދިޔަ އަހަރުވެސް ޗެމްޕިއަން ޓީމް ހަމަ މިފަހަރުވެސް ވަރަށް ރަނގަޅު ޕްރެކްޓިސްތަކެއް ކޮށްގެން ޓީމު އެކުލަވާން ޓީމެއް ގޮތުގަ އައިސް. ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ހަތަރުވަނަ އެޓޯލް ބާސްކެޓްބޯލް ޗެމްޕިއަންޝިޕްގެ ފައިނަލް މެޗް ނިމިގެން ދިޔައީ. ޗެމްޕިއަންކަން ހޯދާފަވަނީ ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް 50 ޕޮއިންޓް، 36 ޕޮއިންޓުން ހިންނަވަރު ހިރިޔާ ބަލިކޮށްފަ. ދެން ކުޑައިރުކޮޅެއް ތެރޭގަ މުބާރާތުގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. މެޗު ބައްލަވާލެއްވުމަށްޓަކާ ކުޅިވަރާ ބެހޭ ވަޒީރު އަލްއުސްތާޛް ޙަސަން ލަތީފާ، ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ މެމްބަރު އިބޫގެ ފުރުސް ވަޑައިގެން އެބައިންނެވި. މީގެ އިތުރުން ކުޅިވަރުގެ ތަޖުރިބާކާރު ބޭފުޅުންނާ އަދި އެސޯސިއޭޝަންގެ އިސްވެރިންނާ އަދި ކޯޗުން ވެސް މެޗު ބައްލަވާލެއްވުމަށް ވަޑައިގެން ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. މެޗުގެ ކުޅުން ނިމިގެން ދިޔަކީ އެހާ ފޯރިގަދަކޮށޭ ދެންނެވޭކަށް ނެތް. މެޗުގެ ފުރަތަމަ ދެ ކުއާޓާއަށް ފަހު، މެޗުގަ ތަންކޮޅެއް ބޮޑަށް ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމް ކޮޅަށް ބުރަވެފަ އޮތުމުގެ ސަބަބުން އަދި ހިންނަވަރު ހިރިޔާ ޓީމުގެ ފަރާތުން މާބޮޑު ހިތްވަރެއް ފެނިގެން ނުދިޔަކަން ފާހަގަކުރެވޭ. މުބާރާތުގެ ޗެމްޕިއަންކަން ކުޅުދުއްފުށި ޓީމު ހޯދާފަވަނީ ހުރިހާ މެޗަކުން ވެސް މޮޅުވެގެން. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގްއާ ހިންނަވަރު ހިރިޔާ ވާދަކޮށް، 36 ޕޮއިންޓް 50 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގް. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ވަނަވަނައިން އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހިއުމަން ރިސޯސަސް، ޔޫތް އެންޑް ސްޕޯޓްސް، އަލްއުސްތާޛް ޙަސަން ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގް، ޖާޒީ ނަމްބަރު 13، މުޙައްމަދު ނިޝާން. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އެންމެ އުއްމީދީ ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމްގެ ޖާޒީ ނަމްބަރު 11، އަޙްމަދު އައުސަން. ހދ. ކުޅުދުއްފުށީ ޓީމްގެ ޖާޒީ ނަމްބަރު 10، މުޙައްމަދު ޙަސަން. ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމްގެ ޖާޒީ ނަމްބަރު 8، އާދަމް މުޙައްމަދު. ހިންނަވަރު ހިރިޔާ ޓީމްގެ ޖާޒީ ނަމްބަރު 6، އަލީ ނާއިލް. ހިންނަވަރު ހިރިޔާ ޓީމްގެ ޖާޒީ ނަމްބަރު 10، ޢަބްދުﷲ ޔަޢުޤޫބް. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ހދ. ކުޅުދުއްފުށީ ޒިގްޒެގް ޓީމްގެ ޖާޒީ ނަމްބަރު 4، ހުސެން ނިހާދު. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ހިންނަވަރު ހިރިޔާ. އަތޮޅުތަކުގެ ހަތަރުވަނަ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ކުޅުދުއްފުށީ ޒިގްޒެގް. މި އަތޮޅުތަކުގެ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ތަށި ކުޅުދުއްފުށީ ޓީމް ވިދިވިދިގެން ގެންދާ ތިންވަނަ ފަހަރު. އެހެންކަމުން އެ ޓީމަށް ވަރަށް ހޫނު މަރުޙަބާ ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހެމާން. މިހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. ނާއިލް، ނާއިލް.